ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธา ตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เวลาต๋อนบ่ายยามบ่ายตะวันบ่ายจ่ายมา เฮาก็มาฟังรายก๋านสารธรรมยามแลง ซึ่งต๋ามปกติวันศุกร์ก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ แต่เนื่องจากวันนี้เปิ้นก็ติดศาสนกิจเนาะ เป๋นวันพระวันศีลตวย บ่สะดวกตี้จะจัดรายก๋าน เปิ้นก็มอบหมายถวายเวลาหื้อกับตุ๊ลุงมานั่งอู้นั่งจ๋ากับป้อออกศรัทธากั๋นไปก่อน จะไปก่ายเสียงกั๋นเต๊อะเน่อ ซึ่งวันนี้ก็เป๋นวันพระวันศีล วันตี้ 8 ก็ 8 ค่ำเนี่ยก่ะ วันตี้ 15 ก็เดือนออกค่ำแล้วก่ะ เดือนนี้มันดับหุนนะศรัทธา ดับ 14 เนาะ 11 อะเนาะ อันนั้นก็วันนี้เป๋นวันพระวันศีล เปิ้นก็ไปวัดไปวากั๋น คนจะฟังรายก๋านวิทยุวันนี้ก็ถ้าจะมีหน่อยไปแหมหน่อยนึ่ง เพราะเนื่องจากว่าเปิ้นไปฟังธรรมกั๋นตี้วัด ฟังเตสน์ฟังธรรมนะ กั๋นตี้วัดตี้วากั๋น ตุ๊ลุงก็ว่ามานั่งอู้นั่งจ๋า จัดรายก๋านหื้อศรัทธาตี้อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวานี่เนาะ อยู่กับหอกับเฮือนนี่นะ ก็ยังจะมีคนฟังอยู่พ่องอยู่ อันตี้ไปวัดก็มี อันตี้อยู่บ้านอยู่จ้องก็มีเนาะ ก็เป๋นอย่างนั้นละ ก็ฟังกั๋นไปเน่อศรัทธาญาติโยมนะ ต๋ามอิริยาบถสี่ จะนั่งฟัง นอนฟัง เตียวยืนฟัง เตียวไปเตียวมา เยียะก๋านบ่ลอบตอบแต๊บไป ก็ฟังกั๋นไป เป๋นกู่เป๋นกีมกั๋นไปเนาะลุงเนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป เมื่อเจ๊าก็เจริญปอน อรุณสวัสดิ์ ต๋อนบ่ายก็มาสวัสดีกั๋นนำกำนึ่ง จะข้ามวันกำเดียวบ่ได้ จะเข้าต๋อนบ่ายต๋อนแลงแล้วเนาะ กี่ชั่วโมงก็ตะวันก็จะลับเหล่มผาเหล่มดอยไปสู่วัน สู่ยามราตรีก๋างคืน เถิงเจ๊าก็ตะวันก็จะพดจดออกมาแถมอีกอะเนาะ วันเวลามันก็เดินตางไปต๋ามของเวลาของเปิ้น ตะวันออกแล้วก็ตก ออกแล้วก็ตก วันเดือนปี๋มันก็ไปต๋ามนั้นเนาะ อายุขัยของเฮาก็คืบคลานเข้ามา หลังจากตี้เป๋นละอ่อนเด็กขา ก็จ๋ำเริญวัยใหญ่หนัก กลับบ้านมาศึกษาฮ่ำเฮน ได้ทำก๋านทำงาน มีครอบมีครัวนะ เวลาว่ามีลูกมีหลาน เฮาเฒ่าแก่มา เฒ่าแก่มาออกจากก๋านจากงาน หรือว่าเกษียณแล้วนะ ก็สู่ สว กั๋นต่อไปนะ เป๋นสัจธรรมนะศรัทธาเนาะ สู่สัจธรรม สว เฮาก็ วัยยะของเฮานี่มัน ผะก๋านนี่มันขับเฮาไปติ๊กๆ ก็นะ ขับหื้อเฮาเฒ่าไปแก่ไป ต๋ามในหนังสือวิสุทธิมรรค เปิ้นเปรียบเฮานี่เหมือนกับโค โคก็คืองัวนะ ตี้ถูกนายโคบาลเนี่ยนะ ฟาดไปหาสู่หลัก หลักหยัง แดนประหาร คันเฮาเตียวจ๊า มันก็เอาเข็นติ๊กๆ ก็ นายโคบาล นายนั่นนะ นายประหารนั่นนะ เฮาก็ไปเถิงเส้นชัยบ่ได้หั้วเนาะ ศรัทธาญาติโยม อันนี้ก็เป๋นสัจธรรม แต่เดี๋ยวประกาศวิทยุเกินเน่อ คืนบุญต่างๆ ตี้เปิ้น ออนไลน์ หรือว่าเปิ้นเกาะก้องสัญญาณนำรายก๋านตุ๊ลุงนี่สู่ต้านผู้ฟังเถิงจ้องเถิงบ้านนะ ก็ตั้งแต่ 15 เถิง 17 นาฬิกา บ่าย 3 เถิง 5 โมงนะเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้ก็ฟังตั้งแต่ป้อน้อยทองคำ หนุ่มผาช่อมาแล้ว ฟังเพลงกั๋นเปิ้น จบป้อน้อยทองคำ ตุ๊ลุงก็มาเข้ารายก๋านนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นหลงหลาย และก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ ของป้อดมแม่เทียมวันพุทธวงศ์เน่อ อำเภอสันป่าตอง แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นรายนามรายจื้อคลื่นบุญต่างๆ เนาะ กล่าวจื้อเอ่ยนามเปิ้นสักหน่อย โอ้ เปิ้นตั้งวิทยุมานี่นะ มันจะว่ามอกเงินร้อยเงินปัน มันเป๋นหมื่นเป๋นแสนนะ ศรัทธาญาติโยม บางทีเนี่ย เวลาเมื่ออี่ก้า เมื่อเจ๊าก้า เมื่อค่ำยามคืนเนี่ย เปิ้นจะขายปุ๋ยขายยาแนวโธ่ สปอนเซอร์เปิ้นน่ะ ยังล้ำเหลือเนาะ นี่เปิ้นยังแป๋งใจ๋หาคนเฒ่าคนแก่ ก็ถวายเวลา ก็ครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมก็จัดสรร จัดคิวหื้อตุ๊เจ้าเข้ารายก๋านนี่ก่ะเนาะ เจ้าคณะพระครูพ่องก้า ตุ๊ลุงธรรมดานี่พ่องก้านะ มานั่งอู้นั่งจ๋า เป๋นก๋ำลังใจ๋นะ หื้อหายอันเหงา เปิ้นเรียกว่า หายอันหม่นหมองไอ้น่ะเนาะ ถ้าว่าเป๋นตุ๊เจ้าแล้วนี่ ตุ๊ใดก็ต๋ามเน่อ ฟังหมดไอ้อะ ตุ๊เอ้ยนะ ฟังภาษายองบางทีก็บ่ฮู้เรื่องก็ฟังอยู่อะไอ้น่ะ ฉะนั้นก็ฟังกั๋นไปเน่อ ขอบคุณตางเจ้าหน้าตี้ดีเจ เจ้าของสถานีทุกๆ ท่าน ตี้เปิ้นได้มอบหมายถวายเวลาหื้อตุ๊เจ้าครูบาอาจ๋ารย์ได้ออกรายก๋านกั๋นไปเนาะ อันนี้เรียกว่า หวานเป็นลมขมเป็นยา นี่ ขุมทรัพย์ปะเนี่ยมันมีขุมสังล้ำเหลือแม่หลวง ขุมธรรมจาตินี่ก็คือขุมบ่าหอย ของขุมนี่เพราะว่ามันมีสรรพคุณตางยานะ บ่าหอยขี้นกก้านี่ อย่างเป๋นของขุมนี่ ฉันได้หมดเน่อ บ่ว่าจะเป๋นบ่าหอยก้า ผักขี้เหล็กก้า ผักขี้โขงก้านี่ ผักขี้เขต สะเลมก้าไอ้น่ะ ของขุมนี่เป๋นยาเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็ขุมคำเก๊านี่ขุมสะเลมนะเนาะ สะเลมนี่มีสรรพคุณตางยาขุมหมดอะ ศรัทธาญาติโยมตังหลาย หวานเป๋นลมขมเป๋นยา เปิ้นว่าเนาะ แล้วก็ขมเข็มเข็มเนี่ยขุมเพ่โหดดี ปุโธ่ อันนี้หายากเน่อ เพ่โหดดีนี่นะ เพ่จี๋นี่ ขุมอันนี้ไปต๋ามอย่างนึ่งเน่อ ขุมเพ่โหดดี ความจริงเนี่ยมันเปิ้นก็มักใผมักมัน บางพ่องเปิ้นก็บ่มักขุมเนาะ ศรัทธาเนาะ แล้วก็ขุมทันทีนั่นเหรอ ขุมจุ่มจาลิง แป๋งเป๋นกำเป๋นกำ จุ่มจาลิงนี่ สมัยก่อนนี่ เปิ้นเป๋นยานะ เอาหล่อปากควายน้อย สุมาเนี่ยควายมันขี้ขาวนะ เปิ้นเอาจุ่มจาลิงเนี่ยโด เอาน้ำมันเอาจุบ เอาใส่ซีรี ใส่อันไม้โฮกตี้เปิ้นเอาแป๋งสะหล่อนะ เอาหล่อใส่ควายตี้มันขี้ขาว ขุมนี่สรรพคุณเป๋นยาหมดอะ จุ่มจาลิงนี่ก็โธ่ บอระเพ็ดนี่ก็หั้นเนาะ บึงบอระเพ็ดอะ แต่ แล้วก็ขุมลำ ลำนี่ขุมบริดไม้ บริดไม้นี่ก็เข้าท่าเน่อ เฮาเอามาหมีเนาะ กับคุณเมือง คุณยองว่า กิ๋นข้าวกับหยังเนี่ยนะ หมีจิ๊นไก่เนี่ย หมีหน่อเนี่ย มันหมีนะ ความจริงก็ยำน่ะนะ ยำฟักบริดไม้เนี่ยนะเนาะ มันของขุมบริดไม้ แล้วก็ยำขุมยัดใส่ก็คือขุมมะละกอหลง อันนั้น อันมะละ มะละ อันเจ้ามะละกอนะ มะละคือหอยหลงอะ เปิ้นยัดใส่อันนี้ นี่ก็ขุมไปแถมอย่างนึ่ง แล้วก็ขุมเถิงซวงนั้นก็คือขุมดอกแก้ขาว แต่ดอกแก้ขาวเนาะ ดอกแก้ขาวก๋างตุงก๋างนาไอ้น่ะ ตี้วัดนี่ก็มีลายเก๊าเน่อ มีลายเก๊าโธ่ สะเลมก็สะเลมดอนะ จอก่อนเปิ้นนี่ แล้วก็ดอกแก้แน่นะ ดอกแก้ขาวน่ะ โอ้ เวลาว่ามันดอกนี่นะ ศรัทธาจะมาขอก็เอาไปเต๊อะ บ่เป๋นหยัง เอาไป อนุญาตเน่อ มีบาปเน่อนะ เจ้าบ้านมาขอ ตุ๊ลุงก็ปรุงปันไป มากิ๋นไปเสี้ยง มันหลายเนาะ ดอกแก้ขาวนะ ดอกแก้แดงก็ไปหยังเนาะ ดอกแก้แดงตี้นกน้อยมันดูดกิ๋นน้ำหวานนั่นน่ะเนาะ ลุง แล้วก็ขุมห่อตองเน่อเฮาเนี่ย ก็ขุมขี้ป๋า ขี้ป๋านี่ก็เหมาะนะ ศรัทธาเนาะ ยำขี้ป๋าเนี่ย โอ้ย มันลำน่ะ ศรัทธา ของขุม เอาของกิ๋นมาอู้เล่าสู่กั๋นฟังก็ได้ เดี๋ยวเตศน์ธรรมอยู่นะ ขุมหวานหวานใส่กับลาบนาก็คือขุมอันนั้นน่ะ ซึก เคิ่งดีกระทิง โอ้ ดีโขดนะกั๋นเนี่ย ขุมจริงๆ ก็คือฟ้าทะลายโจร นี่ ขุมเมาโหจ๋นๆ ก็คือขุมลาบลุงนิล ลาบลุงนิล ออกมาเตียว บ่เจือก็ต้องเจอ แน่ เอาว่ามาคั่นรายก๋านได้ลุงเนาะ เอาละ ตะเอียะ อ้าว อันนี้ก็เรื่องสรรพคุณตางของขุม ขุมเป๋นยาเนาะ ศรัทธา คนเฒ่าเก่า เพราะว่ามาปะกั๋นเนี่ย คนเฒ่าชอบเล่าของเก่า เล่าเรื่อง เล่าความหลัง เนี่ยก็ชมของ ลืมไปละ เอาละ ต๋อนนี้ไปก็เอา ตะอู้เรื่องบุญกั๋นนะลุงนะ ปุญญะหรือว่าบุญเนี่ย ทำบุญก็ต้องได้บุญ นี่ ศรัทธาญาติโยม เพราะอย่างใด เพราะว่าบุญนี่เป๋นพลังงานตี้มีพลังดึงดูดความเจริญมาสู่จีวิตเฮาเน่อ เป๋นต้นเหตุแห่งความสุขนะ ความสำเร็จในจีวิต บุญนี่นะ เฮาจะต้องได้ว่า บู๊ บุญคิงอะ บ่เฮ้ย ลูกคิงก็อยู่ถ้อยฟังกำ เฮียนจ๋นจบแต๊ ได้เป๋นครูเป๋นบาไอ้นะ จะต้องว่าบุญ ใผก็ใค่ได้บุญเนาะ บุญถ้าเฮามีแล้วก็อุปสรรคในจีวิต เวลาว่าถ้าบุญหน้อย ก็อุปสรรคจีวิตก็มีหนักนะ มีหนักหน่อยนึ่ง บุญถ้าว่ามีหนัก อุปสรรคจีวิตก็มีหน้อย เอ๊ะนะ หมายความว่าถ้าบุญเฮาหน้อยก็มีอุปสรรคตางจีวิตหนัก ถ้าบุญเฮาหนักก็อุปสรรคตางจีวิตเฮาหน้อยลงไป ปุญญะบุญนี่แหละก็ถ้าว่าทำบุญ เพราะว่าถ้าบุญอ่อนก๋ำลังหรือว่าบุญหมดนี่นะ โอ้ บาปตี้เฮาเกยทำไว้ก็จะได้โอกาสส่งผลทันทีนะ ซ้ำเตยแม่เขาว่า โอ้ย ก็เปิ้นทำบ่ดีบ่นัก เปิ้นจะรวยขึ้นมาบๆ ตวย ก็มันเถิงเวลามันส่งผลเด้อลูก มันได้โอกาส ถ้าว่าบุญหมดเมื่อใดก็อย่างว่านั่นน่ะเน่อ ศรัทธาเน่อ เนาะ ตั๋วแตนมันก็จะโผล่ขึ้นมาทันที คือกรรม คือบาปนั่นเองนะ ทำบุญหื้อจีวิตมีอุปสรรคต่างๆ นานา นี่ เพราะว่า เช่น เจ็บไข้ได้ป่วย เจ็บไข้ได้พยาธิก็บ่มีความสุข หมดอำนาจวาสนา เสียจื้อเสียเสียงเกียรติยศ แม้คนตี้เกยฮักก็หมดฮัก นี่ แม้ทรัพย์ตี้มีอยู่ก็น้อยนิดไป ก็ยังฮักษาไว้บ่ได้ อันนี้ก็หมดบุญหมดทรัพย์นะ ฉะนั้น ก๋านตี้จะมีทรัพย์สมบัติทุกสิ่งทุกอย่าง และก็ความสมบูรณ์พร้อมในจีวิตนี่ ก็จะต้องมีบุญตี้มากเพียงพอเนี่ย ถ้าว่าบุญเฮาบ่มีเนาะ ของมันอยู่กับเฮาบ่ได้โด บ่ว่าจะเป๋นไฮ่นาป่าตาง ป้อแม่ มรดกตกทอดมานะ เฮาฮักษาไว้บ่กุ้มก็จะขายกิ๋น ขายกิ๋นอันนี้เนาะ เป๋นของเปิ้นไปเนี่ย ซึ่งบ่ว่าจะอยู่ในสภาพใดล้วนต้องอาศัยบุญทั้งนั้นเน่อ ศรัทธาเน่อ บ่ว่าจะยากจ๋น ยากดีมีจ๋น อยากอยู่แบบปอมีพอกิ๋น หรือว่าคิดจะเป๋นเศรษฐี มหาเศรษฐี หรือว่าพระเจ้าจักรพรรดิ ต้องเนื่องจากบุญ แม้กระทั่งว่าปรารถนาตี้จะหมดกิเลส บรรลุมรรคผลนิพพาน เป๋นพระอรหันต์ เป๋นพระปัจเจกแน่ พระปัจเจกพุทธเจ้า เป๋นพระสัมมาสัมพุทธเจ้า ก็ต้องมีบุญถึง บารมีถึง ถึงจะดำรงอยู่ในสภาวะนั้นได้นะ อย่างมั่นคงเน่อ และก็มีความสุข โดยเหตุนี้นี่ ศรัทธา เฮาจึงจะหลีกเลี่ยงบ่ได้ในก๋านสั่งสมบุญเน่อ ศรัทธาเนาะ บุญนี่เฮาจะทำโดยเงินแต๊ๆ ก็บ่ได้ บ่ใจ้ตะอั้นนะ เฮาก็ทำโดยตั๋วเองก็ได้ แม้แต่หายใจ๋ก็เป๋นบุญว่ะ เนี่ย ผ่อลมหายใจ๋อี้น่ะเนาะ บุญนี่ทำได้จะกะตี้วัดเนาะ ทำกับป้อกับแม่ก็ได้ เจื้อฟังป้อแม่ อุปัฏฐากอุปถัมภ์บำรุงดูแลป้อแม่ มาตาปิตุอุปัฏฐานัง อี้นะ เพราะว่าบุญคือเบื้องหลังความสุขความสำเร็จในจีวิตทุกระดับอย่างแต๊จริง เฮาจะได้เป๋นอะสังก็ต๋าม เป๋นตำรวจทหาร เป๋นครู เป๋นบา หรือว่าเป๋นพระเณรเถรเจ้า ก็ต้องอาศัยบุญเก่าด้วยนะ บางเตื้อบางทีเนี่ย ศรัทธา สมัยแต่ก่อนบ่มีใผโยมดอก อี่ป้อนั้นนี่เกยอู้กั๋นจากับตุ๊ลุงนะ โอ้ อี่ป้อนี่เป๋นใผโยมนะตุ๊ เฮียนสูตรจ๋นจบหมดอะแล้ว บุญบ่เถิงผ้าเหลือง บ่ได้โบสถ์สักกำ ว่าแน่ มันบุญบ่เถิงนะ ศรัทธา บุญมีแต่กรรมมาบัง เนาะ ฉะนั้นเนี่ย อยู่เนื่องโดยบุญทั้งนั้นนะ เปิ้นฮ้องกั๋นไปโละโละโละปะปะ ไป ไป คิง ไปกั๋นนะ บ่อยากไปกั๋นแล้วนะ เปิ้นขึ้นรถกั๋นติ๋มนั่นปะ หมอนั่นน่ะ โอ้ บ่ได้ไป แม่บ่หื้อไป ได้เฝ้านะ ต๋าเข้านะ ไปสักกำ รถเกิดอุบัติเหตุ ปวดหัว บุญน่ะนะ บุญอี่แม่ได้เกาะเกี่ยวไว้นะ มึงเฝ้าเข้านะ ไปเมือไหนเน่อ ไอ้น่ะเนาะ นี่ก็บุญเหมือนกั๋นนะ ฉะนั้นเฮาแชร์เรื่องบุญไปก็ได้บุญเน่อ บุญและตานนี่ตี้บังเกิดมีนะ ในก๋านส่งต่อเนี่ย ขอหื้ออภิมหาบุญ ขอหื้อส่งผลส่ง มีความสุข มีความเจริญรุ่งเรืองร่ำรวย มีความสุขก๋ายสบายใจ๋ มีสุขภาพตี้ดี บ่เจ็บบ่จ๋น ปรารถนาสิ่งนึ่งประก๋านใดสมดั่งความปรารถนาทุกประก๋านนะ ขอหื้อผลบุญนั้นเป๋นผลหันตันต๋าบ่นะ โดยเทิน เอ้า หัวเรื่องฮักใผ เปิ้นว่า จิตของผู้มีบุญเป๋นจะคือพ่อง นี่ มีหลายอย่างเน่อ นึ่ง ไม่บ่น สอง ไม่กลัว สาม ไม่ทำชั่ว เนี่ยกะ เอาข้อนึ่งก่อนเนาะ บ่บ่น บ่นนี่ต๋ามกำเมืองเฮานี่แป๋ว่าจ่มโด จ่มซ่ามแซมเนี่ยกะนะ จ่มซ่ามแซม ความนึ่งบ่นนะ ไม่บ่น เมื่อว่ามีบุญแล้ว ผลแห่งบุญนั้นก็จะเกิดแปรสภาพหื้อเป๋นปัญญา หื้อทำหื้อยอมฮับต่อความเป๋นจริงของจีวิตเน่อ ทำหื้อเฮาฮู้ทัน ฮู้หัน และก็เข้าใจ๋เถิงระดับวาสนาของตนและก็บุคคลอื่น ความเป๋นไปของจีวิตนั้นขึ้นตรงต่ออำนาจจากบุญกรรมเน่อ ตี้เฮาทำกั๋นไว้ บ่นไปก็แค่นั้นเองวะ ตี้ได้มา ตี้มีอยู่ ตี้เสียใจ๋ ตี้บ่ได้ดั่งใจ๋ ทุกสิ่งทุกอย่างนั้นก็คือผลแห่งกรรม นี่ ตี้อันเป๋นสมบัติของเฮานั่นเอง นี่ ศรัทธาเนาะ เนี่ย ข้อตี้นึ่งนะ ไปจ่มเน่อ แม่หลวงเน่อ จะไปแซมใค่ปิ้นปุยเหล็งก่ะ ข้อตี้สอง ไม่กลัว นี่ เฮาบ่กั๋วหยัง ก็เมื่อว่าเฮามีบุญแล้ว ผลบุญ ผลแห่งบุญนั้นก็จะแปรสภาพหื้อเป๋นความเข้มแข็งกล้าหาญต๋ามก๋ำลังของบุญญาฤทธิ์ ทำหื้อเฮาบ่หวั่นไหวต่ออุปสรรคนานาอันใด และก็ปัญหาตี้จะเกิดขึ้นนะ เพราะว่ามีความมั่นใจ๋ในความเป๋นผู้บริสุทธิ์ ความเป๋นผู้ตี้มีบุญของตน เมื่อจะกึ๊ด เมื่อจะกึ๊ดจะทำอะหยังนี่นะ ลงไปล้วนมีแต่ก๋ำลังบุญมารับรองทั้งหมดทั้งสิ้น นี่ ข้อตี้สองนะ บ่กั๋วเน่อ ศรัทธาเนาะ เพราะว่าเฮามีบุญ ต่อไปนี่ข้อตี้สามเน่อลุงเน่อ ไม่ทำชั่ว เนี่ย ก็คือไม่ทำบาปทั้งปวง นั่นก็คือหมายความว่า เมื่อเฮามีบุญแล้ว ผลแห่งบุญนั้นก็จะได้แปรสภาพ หื้อเป๋นตั๋วควบคุมบริหารจัดก๋านต๋ามก๋ำลังของบุญญาฤทธิ์นี่ ทำหื้อเกิดความกั๋ว ความละอายต่อบาป มีหิริโอตตัปปะเน่อ ต่อกรรมแล้วก็ความผิดน้อยใหญ่นี่ ทั้งอยู่ตี้ลับและก็ตี้แจ้ง หันเถิงความเสียหายหลายภพหลายจาติ หันเถิงผลกระทบต่อครอบครัว ต่อโลก ต่อสังคมอย่างมากมายมหาศาล นี่ ข้อตี้สามนะลุง ต่อไปเป๋นข้อตี้สี่นะ ไม่คิดมาก จะไปกึ๊ดหนักนะลุงเน่อ บางทีนี่มันกึ๊ดก็ได้กึ๊ดนะ ตั๋วเองนะ ไอ้แม่นอนเมื่อคืนนี่ต้องปึงยาไอ้เนาะ ปึงยา อ้าย บ่ได้ฟังตุ๊สักเตื้อ ตุ๊ออกเจ๊าลำไปในตี๋ 3 ไอ้แม่ก่ำลังหลับโมนอยู่อะ เอาได้ฤทธิ์ยานะ ยานอนหลับ กั๋นหลับก็นอนกิ๋น กั๋นกิ๋นก็หลับเนี่ยนะ ก็เป๋นหยังล่ะลุงเน่อ เป๋นหยัง ไม่คิดมาก ข้อตี้สี่นี่ เมื่อมีบุญแล้ว ผลแห่งบุญนั้นก็จะแปรสภาพหื้อเป๋นความสะอาดสว่าง ความสะอาด ความสว่าง ความสงบ ต๋ามก๋ำลังของบุญญาฤทธิ์ ทำหื้อแห่งใจ๋นะ แปลว่าทำหื้อเกิดพลังแห่งความสงบ แห่งจิต แห่งใจ๋ บ่ฟุ้งซ่านรำคาญ บ่ฟุ้งซ่านรำคาญใจ๋ บ่กึ๊ดเป๋นตุ๊กข์ ความกึ๊ด ทุกความกึ๊ด ล้วนนำมาซึ่งความเบิกบานก๋ายใจ๋เนาะ บ่กึ๊ดบวก บ่กึ๊ดเบิกความตุ๊กข์มาใจ๊ก่อน ความตุ๊กข์นี่เอาฝาก บ่ต้องมากึ๊ดมันเนาะ นี่นะ แล้วก็ข้อตี้ห้านะลุงเนาะ รอได้ คันเฮารอใผนี่นะ ศรัทธาญาติโยมตังหลาย มัน โอ้ มาต๋ามเดี่ยว รถมาอันนั้นเตื้อนะ ตุ๊ลุงมาอยู่ใหม่เนาะ เปิ้นนิมนต์ไปฮับตานนี่ก็ใก้เวลาแล้วนะ โอ้ เซาะหารถก็มี มันตี๋นกุดนะ อยู่บนดอยนะ รถก็บ่มี ก็จะเถิงเวลาแล้ว ปอดีปี้น้องลำปางมาขายถ้วยรถ ถ้วยนี่เต็มรถแหละ ไป ไป ไปส่งเฮากำแล้วไป ผมจะมาไหว้ธาตุนะตุ๊ลุง ไปส่งเฮากำเนี่ย เอารถถ้วยไปส่งอะ แล้วมันเข้าไปในวัดเนี่ย ดีไอเปิ้น จอดหน้าวัดนะ จอดหน้าวัดเนี่ยนะ ยินดีเนาะ ได้เอารถถ้วยมาเนี่ย แล้วไปขายถ้วยเนาะ ถ้วยกาไก่ลำปางอะ อ้าว ข้อตี้ห้า รอได้ ถ้าเปิ้นมารอเฮานี่นะ ใจ๋บ่ดีเว้ย จังตุ๊ลุงนี่อะเนาะ กั๋นจะไปไหนเนี่ยนะ มันต้องเกียมพร้อมตลอดเวลาเนี่ย ตกปัดลัดสะดองไว้จัดเดียนะ กั๋นเฮาไปหาเปิ้นเนี่ย เฮาถ่าเปิ้นนี่มันเป๋นหยังนะ แต่เปิ้นมาถ่าเฮานี่มันใจ๋บ่ดีอยู่นะ ถ้าเตยออกรายก๋านน่ะ โอ้ เตยเปิ้นมาจุกถ่าหั้นน่ะ โธ่ ใค่มันจบรายก๋าน เกรงใจ๋เปิ้น รอได้นี่ก็คือ คอยได้ เมื่อมีบุญแล้ว ผลแห่งบุญนั้นก็จะแปรสภาพหื้อเป๋นความใจ๋เย็น เนี่ย ใจ๋เย็นๆ ใจ๋เย็นเหมือนน้ำแม่กก ใจ๋เย็นเหมือนน้ำโลกไก่นะลุงเด้อ มีความยืดหยุ่นต๋ามก๋ำลังของบุญญาฤทธิ์ บ่ใจ๋ฮ้อน ใจ๋เร็ว ใจ๋ด่วน ใจ๋ไฟ เนี่ย หันเถิงจังหวะและก็โอกาสของชีวิต นี่ ข้อตี้ห้านะ ข้อท่าเด้อ ข้อตี้หกนะลุงเอ้ย อดทน อดได้ทนได้ อดได้ทนได้นะลุงเน่อ อดเอา อดสามเตื้อได้เป๋นพระเจ้า อดเก้าเตื้อเป๋นมหาเศรษฐีนะ คนเฒ่าเก่าเปิ้นว่านะ มีขันติประจ๋ำอกประจ๋ำใจ๋ ข้อตี้หกนี่ อดได้ทนได้ก็หมายถึงว่า เมื่อมีบุญแล้ว ผลแห่งบุญนั้นก็จะแปรสภาพหื้อเป๋นพลังงานเข้มแข็งแถมแล้วนะ เข้มแข็งต๋ามก๋ำลังของบุญญาฤทธิ์ ทำหื้อมีความอดทนตี้เป๋นหนึ่ง เป๋นเลิศ มีความกึ๊ดตี้บ่หวั่นไหวอะ บ่หวั่นไหว บ่ไหวหวั่น หันความสำเร็จทุกชนิดมาจากความอดทน อดทน อดทน แล้วก็อดทนวะ อย่างมีความสุข แต่กั๋นเนาะ ศรัทธาญาติโยมตังหลาย บางคนนี่งานก๋านก็หายาก โอ้ ได้ไปเข้าก๋านทำงานดีๆ บ่มีความอดทน เจ้านายด่าหน่อยนิดหน่อยหยังก็ โอ้ โขดเกลียด เนี่ย ลาออกงานมาเหีย ปะโธ่ แต่เพราะหยัง เพราะว่ามีขันติ ขันติความอดทนบ่มีนะเนาะ ศรัทธาเนาะ บางคนนี่ หื้อมื้อนะ เปิ้นด่าก็บ่อ่านนะ ผีมว่าหามกิ๋น ว่าไปหื้อเต๊อะ ด่าไปเต๊อะ มาตึมโขดเกลียดนี่นะ เป๋นบุญเน่อ ศรัทธาญาติโยมตังหลาย เหมือนตุ๊ลุงเกยว่าตั๋วอย่างหลายเตื้อ ครูบาหลวงพระบาทตากผ้าเนี่ย เปิ้นจะว่าใผนะ เปิ้นจะอ่อนจะโก้งไป นี่ เปิ้นจะว่าอันเนี่ยนะ เปิ้นจะได้คอยโละคอยโลมไปเนี่ย เปิ้นบ่โขดบ่เกลียด เปิ้นมีขันติ คนเฮานี่ ศรัทธาญาติโยม อยู่วัดน่ะ ยิ่งเป๋นเจ้าอาวาสเนี่ย ศรัทธา เป๋นตุ๊หลวงสมภารเจ้าวัดน่ะ ก็คนตึงบ้านเต๊อะ เหมือนจิตเหมือนใจ๋เหมือนกั๋นกู้คน มันเป๋นไปบ่ได้ บางคนก็ชอบอย่างนึ่ง บางคนก็ชอบอย่างนึ่ง คนของสังคมนี่ ศรัทธาเนาะ บ่ว่าจะเป๋น ผอ. กา เป๋นกำนัน เป๋นป้อหลวงบ้าน เป๋น อบต. สท. นี่นะเนาะ กั๋นถูกใจ๋ก็ โอ้ เปิ้นก็ชอบใจ๋กั๋นนี่นะ ยิ่งเป๋นตุ๊เจ้านี่ก็เหมือนกั๋นนะ ตุ๊เจ้าก็มีหน่อย ซ้ำเตื้อนี่ งานมันซ้อนกั๋นหลายตี้อะ ตุ๊เจ้าอาวาสไปปู๊น ก็นี่ก็มีอะ งานบ้านเฮาก็มี ก็เปิ้นฮับนิมนต์ปู๊นก่อนแล้ว ตุ๊ลุงก็มีหั้น แล้วยังมาไป โอ้ บ่เอา เอาตุ๊ลุงนั่นเนาะ เนี่ย ตุ๊ลุงอยู่นี่ ตึงตุ๊นก็บ่เอาสักกำเนี่ย ตุ๊ลุงก็เลยฟ้าว เอาเจ้าอาวาสติ๊กๆ ไอ้นั่นน่ะ เนี่ย แต่อย่างวันนี้อาจ๋ารย์พระครูอภิวัฒนวิกรมยังมาเข้ารายก๋านบ่ได้ ก็เพราะหยัง เป๋นเจ้าอาวาสนั่นแล้ว ศาสนกิจเปิ้นหนัก ตุ๊ลุงนี่บ่ได้ไปไหนดู เฝ้าวัดเฝ้าวา อี้ดู ศรัทธา ข้อตี้เจ็ดเลย มันแล้วอะ ตุ๊เอ๋ย สงบได้ เย็นได้ นี่ สงบได้ เย็นได้ ก็เมื่อมีบุญแล้ว ผลแห่งบุญนั้นก็จะเป๋นสภาพ หื้อเป๋นคนตี้สงบได้ เย็นได้ ต๋ามก๋ำลังของบุญญาฤทธิ์ บ่เป๋นคนตี้ใจ๋ฮ้อนใจ๋ร้อนรน กระวนกระวาย กระส่ายกระสับวุ่นวายนะ ในสิ่งตี้บ่เป๋นสาระนะ ศรัทธา ในสิ่งตี้ก๋ำลังจะเกิดขึ้น แม้จะตกอยู่ในเหตุก๋ารณ์ตี้เลวร้าย ก็ทำใจ๋ได้เหมือนบ่มีอะหยังเกิดขึ้นนะลุงเน่อ นี่ เนี่ย เหมือนมีหยังเกิดขึ้นนะ ต่อไปเรื่องบุญข้อตี้แปด ปล่อยได้ วางได้ เนี่ย ถ้าแบกก็หนัก ถ้าปล่อยก็เบา เนาะ บางเตื้อบางที อี่ป้ออี่แม่ ป้ออุ๊ย แม่หลวง ป้อหลวงเขาเนี่ย มาเป๋นตุ๊กข์กับลูกกับหลานแต๊เน่อ น่ะ จั่งมาเต๊อะหลวงเอ๋ย ปล่อยมันไปสุดควันมาเต๊อะ ปล่อยมันไป มันไวแอ่วไวแหวงเขา แถมหน่อยมันตึงอยู่โตกับมัน มันมีเมมาละ มันตึงจะฮู้โตแล้วเนี่ย เพราะนั้นนี่โศกขนาดนั้น เป๋นป้อจายนะ ปะโต้ โศกหอปี๋หอน้องไผว่าหยังตึงได้ มันมีตั๋วแป้ เมื่อได้เมนะ บ่ได้ว่ามาก้านเมแค่แล้ว ปะโต้ เมาอันเยอะๆ เนาะ มาเรื่องไผตึงเข้าใก้ เมมันไป ไปอ้ายปิ๊กบ้านนะ ไปอู้กั๋นบ้านปู๊น ไปอันเดือด ไปอาย ดีอายเปิ้น เมมันติ๋วหูติ๋วมา ตวยกุ่นมาต๋องตวย อันนี้ตุ๊ลุงทองว่านะ แล้วก็ปล่อยได้วางได้ก็คือเมื่อมีบุญแล้วนี่ ศรัทธา บุญ ผลแห่งบุญนั้นก็จะแปรสภาพ หื้อเป๋นคนตี้ฮู้จักก๋านละก๋านวางเน่อลุงเน่อ ก๋านละก๋านวาง ซ้ำมันเต๊อะ หยังจะเกิดก็ป่อยมันเกิด ตี้มันมาเถิงก็จะไปเกิด ตี้มันล่วงแล้วผ่านไปแก้ไขบ่ได้ เอาบ่าเดี่ยวนี้ไว้ก่อนเนาะ หยังจะเกิดก็ป่อยมันเกิด ถ้าโง่เกิดก็เอาหกมายำไว้ก่อนแล้วเลิง คือว่าฮู้จักก๋านละก๋านวาง ต๋ามก๋ำลังของบุญญาฤทธิ์เน่อลุงเน่อ บ่เป๋นคนตี้แบกตุ๊กข์ไว้อย่างตี้ขวางหน้า แบกทุกอย่างตี้ขวางหน้าเนี่ย ก็ตุ๊กข์นี้ ยึดมั่นถือมั่น ยึดทุกอย่างตี้เกิดขึ้นเนี่ย ก๋านแบกนักอะเนาะ ป่อยวางเน่อลุงเน่อ ข้อตี้เก้า โอ้ ยังหลายอยู่เนี่ย มันเตียนจบไปก่ะ เดี๋ยวจะเปิดสายตักลายรอบแรก เอา ข้อตี้เก้า ฮู้ได้ ตื่นได้ และเบิกบานได้ อันนี้ข้อสำคัญเนาะ โอ้ อันนี้ข้อสุดท้ายแล้วเนาะ ศรัทธา ฮู้ได้ ตื่นได้ และเบิกบานได้ เมื่อเฮามีบุญแล้ว ศรัทธา ผลแห่งบุญนั้นก็จะแปรสภาพ หื้อเป๋นความฮู้ตื่นเบิกบานนะ ต๋ามก๋ำลังของบุญญาฤทธิ์ เป๋นผู้ฮู้ต่อความเป๋นจริงของจีวิตเนาะ บ่ป่อยจีวิตหื้อตกไปในกระแสของความโลภ ความโกรธ ความหลง จิตใจ๋มีความอิสระเต็มตี้ทุกวันทุกเวลาทุกนาทีแน่ อันนี้นะ เอาเข้าท่าเน่อศรัทธาเนาะ แถมหน่อยนึ่ง อันนี้เป๋นโอวาทของหลวงต๋ามหาบัว ญาณสัมปันโน วัดบ้านตาดเนาะ เปิ้นละสังขารไปหลายปี๋แล้วศรัทธา หลวงต๋ามหาบัวนี่ โอ้ เปิ้นจ้วยเหลือประเทศ เปิ้นเอาสตางค์เนี่ยตี้เปิ้นตานนะ จ้วยใจ๊หนี้ประเทศกั๋นนะ เนาะ พระพุทธองค์เปิ้นตรัสว่า บุคคลแม้บ่มีทรัพย์นะ บ่มีทรัพย์สินเงินทอง แต่สามารถตี้จะตานหื้อกับผู้อื่นได้โดยสิ่งของห้าประก๋านนี่เนาะศรัทธา ห้าประก๋านมีหยังปะล่ำ นึ่ง ใบหน้าเป๋นตาน ก็ไปเป๋นหยังก็ปาดใบหน้า ใจ้เนาะ ใบหน้าเป๋นตานนี่ก็คือหมายความว่าสามารถหื้อรอยยิ้มความสดใส นี่ เป๋นก๋ำลังใจ๋หื้อเปิ้นได้ นี่ รอยยิ้มนี่สำคัญเน่อลุงเน่อ ส่งรอยยิ้มไปเป๋นก๋านลงทุนตี้น้อย เพียงแต่ว่าเฮาแย้มนะ หันเขี้ยว ยิ้ม ยิ้มนะ บ่ใจ้ยิ้มวันค่ำนะ อันนี้ก็คือว่าหื้อรอยยิ้มด้วยความสดชื่น ด้วยความสดใส เป๋นก๋ำลังใจ๋ ข้อตี้สองเนาะ นะ ข้อตี้สองเปิ้นว่า วาจาเป๋นทาน กำอู้กำจ๋าเนี่ย ปิยวาจาเป๋นก๋ำลังใจ๋น่ะ จืนจมแล้วก็ปลอบประโลมผู้อื่นหื้อนักเนี่ย ก็เดี๋ยวตุ๊ลุงจะเอาต๋ามกำข้อเนาะ ป้อหนานเปิ้นว่าเอาธรรมนี่มาเตสน์ก็ตุ๊ลุง โอตภัยน่ะ กำอู้กำจ๋าน่ะ เรื่องปากสำคัญไฉน ก็เดี๋ยวก่อน ต๋อนตี้สอง เป๋นธรรมบรรยาย โอตภัย ปากเนี่ยมันมีสองหน้าตี้ หน้าตี้อู้กับหน้าตี้กิ๋นน่ะเนาะ อ้าว สอง วาจาเป๋นทานนี่แล้วไปนะ ปลอบอกปลอบใจ๋ประโลมหื้อเปิ้นมีก๋ำลังใจ๋ผู้อื่น ข้อตี้สามเน่อ คติธรรมของหลวงต๋ามหาบัว จิตใจ๋เป๋นทานนี่ สามารถเปิดอกเปิดใจ๋กับผู้อื่นด้วยความนอบน้อมและก็จริงใจ๋ นี่ ศรัทธาเนาะ ข้อตี้สี่ ดวงต๋าเป๋นทาน นี่ ดวงต๋าเป๋นหน้าต่างของหัวใจ๋ ใจ๊แววต๋าแห่งความหวังดี ความโอบอ้อมอารีหื้อกับผู้อื่นเน่อ บ่ใจ้ว่าต๋าเนี่ยมาโมกใส่เปิ้น บางพ่องผ่อเปิ้นด้วยหางต๋า บางพ่องบ่โตแลขึ้นเมืองฟ้าปู้น หันโหเฮาอะ นี่นะ หมายความว่าหื้อดวงต๋าเป๋นทาน ก็ใจ๊แววต๋าตี้มีความอ่อนหวานนะ ความหวังดี ความหื้อก๋ำลังใจ๋ โอบอ้อมอารีหื้อกับผู้อื่นนะ ข้อตี้ห้าสุดท้ายลุงเน่อ ก๋ายเป๋นทาน แน่ สามารถใจ๊ร่างก๋ายของเฮาจ้วยเหลือผู้อื่น จะไปจิบ่าจิแฮงเน่อ เวลามีก๋านมีงานเนี่ย โอ้ย มันจะว่าเข้าข้างอันคนตี้เปิ้นจ้วยนะ อย่างก๋านงานศพหยังก็ต๋ามเนี่ย บ่ มันตึงแล้วกับไอ้กุนหมุนนะหมดนะลุงเนาะ ก็ขี้เหล้านะหมดนะ เนี่ย เอาไปตั้งหื้อสักสองก๋องนี่แล้วก็เข้าหมดอะ ตี้เปิ้นใส่สูทใส่เกิบ หรือมาได้มีตางอะ เก็บโต๊ะเก็บตั๋งเก็บเต็นท์เนี่ยนะ เออ มันจะมากิ๋นอย่างเดียวโดนะ มันมาจ้วยโดย ก็ดนตรีก็มากั๋นเนาะ นักร้องแม่ยาแม่ญิงปอจายก็ต๋ามเต๊อะ กั๋นมันฮ้องเพลงนี่นะ กั๋นมีขี้เหล้าลำมาเยะมายะตังหน้าเวทีนะ เขาตึงใค่จบรายก๋านอ่ะ มันบ่ม่วน มันม่วนกับขี้เหล้า เวลางานปอยหลวงเอานะ ปอยหลวงสมัยเมื่อก่อนนี่ เปิ้นตี๋กั๋นเนาะ ขี้เหล้าตี๋กั๋นนะ ปี้นิมนต์กับกั๋นนะ ก็จักกั๋นเอาไว้ นี่ก็จักเอาไว้ คนเฒ่านะ บ่ใจ้คนหนุ่มนะ ขี้เหล้าคนเฒ่าตี๋ เอ้ย ย้ายก๋างหมดนี่ก็ร้อยอะ ห้ามกั๋นนี่นะ มันเป๋นตี้ม่วนไว้เนี่ย เปิ้นจะมีอันใจ๊ของตุนแรงเนาะ ก๋ายเป๋นตานเนาะ แล้วก็อย่าได้ตระหนี่เน่อ ไปขี้จิบาจิแฮงนะ หื้อความจ้วยเหลือกับปี้น้องจาวบ้านจุนติ๋มตี้เนาะ ศรัทธา โอ้ ขอบคุณ เออ อันนี้ของแม่เดือนเพ็ญเน่อ แม่เดือนเพ็ญ ทิมหว่างนะ ส่งมาเนาะ ขอบคุณแม่เดือนเพ็ญโตย ต่อไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญซ้ำตังกำนะ อาจ๋ารย์พระครูก็ว่าย้ำเตือนแถมไอ้นาเรื่องอันนี้กะ งานหน้าหมู่ของเฮาเจ้าข้าตังหลายก็คือก๋านกิ๋นสลาก หลวงปู่ดอยเปิ้นบอกว่างานมหาสลากภัตตาหาร ตานก๋วยตวยกั๋นเน่อ จาติหน้าจะได้ตวยกั๋นว่ะ ในวันตี้ 16 เน่อ ศรัทธา 16 นี่ก็ไปปะกั๋นตี้ม่อนพระศรีสองเมืองดอยนางแก้ว เอาไปคนละสองก๋วย หรือว่ามีก๋วยก็บ่เป๋นหยัง เอาปัจจัยไปแก้วสารพัดนึกเน่อ ตุ๊ลุงเข้าใจ๋ว่าก๋วยเนี่ยจะต้องลุ่นดอยนะ มันจะหนัก เฮาก็กำเอาซองเขียนจื้อเขียนเสียงเอาไปนะ มันก็ตึงแล้วเหียตี้ปัจจัยน่ะนะ ก็ในวันตี้ 16 เน่อ ไปกั๋นยามเจ๊า ปี้น้องเมืองฝางนี่จะมากั๋นอยู่ดู อันแม่จงดีเขา แม่บุญปั๋นได้ยินว่าเปิ้นจะมาอยู่นะ คุณโยมกนกพิชชัยนาเขา เจรพีพันธ์เขาเนี่ย เปิ้นจะมากั๋น แจ้มดีหลวงพ่อก็จะมาหมู่เนาะ ก็หมายความว่าก๋วยแหลกนะ เฮาก็เอาไปเกณฑ์เข้าพระธาตุ เป๋นกองทุนพระธาตุศรีสองเมืองเนาะ เป๋นก๋านน้ำก๋าไฟใจ๊ในก๋านต่างๆ แล้วก็แถมก๋วยนึ่งเฮาก็ออกบัตรออกเบอร์ไว้ก่ะ ตุ๊เจ้าต๋นใด พระเณรต๋นใดจะได้ฮับนี่นะ มีก๋านเตสน์ก๋านธรรม มันจะมีเตสน์ธรรมตวยนะ อานิสงส์สลากภัต ใผจะตานธรรมก็ธรรมมีนะ ใผจะตานโก๊ะข้าวก็โก๊ะข้าวมีไอ้ก่ะ ศรัทธาเน่อ ไปเต๊อะ มีสัพพะบริวาร ครูบาอาจ๋ารย์ก็ 194 อะ 194 เน่อ ก็รวมกั๋นไปก็เป๋น 200 ปู้นเหมือนกั๋นแหละเนาะ เออ ใผจะเอาโฮงตานไป หรือว่าใผจะเอาอันอาหารเพลไปสมทบก็เจิญกั๋นได้เน่อ แล้วเฮาจะตานหื้อกับอดีตครูบาอาจ๋ารย์ตี้เปิ้นได้กึ๊ดลางสร้างแป๋งมาเก่าเนาะ ตี้เปิ้นได้ก่อลางสร้างแป๋งมาเก่านะ ศรัทธาอย่าไปลืมเน่อ ในวันตี้ 16 แต่ตี้แน่นอนวันพูกนี่เน่อ ตี้วัดป่าไผ่บ่อทองนี่เปิ้นจะมีโครงก๋านธรรมสัญจรเนาะ บวรร่วมใจ๋ หมู่บ้านรักษาศีลห้า เปิ้นจะมีก๋านธรรมสัญจรก็มีเตสน์น้ำเตสน์ธรรม แสดงธรรมโดยท่านพระครูอภิวัฒนวิกรมต๋อนบ่ายโมงเน่อ บ่ายโมงนี่เปิ้นก็จะไปตี้วัดป่าไผ่บ่อทองเน่อ ในเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ หลวงพ่อแล้วก็ท่านอาจารย์สมเพชรปัญญาโน ครูบาอาจ๋ารย์นักนะ ครูบาแดงเขานี่หลายเนาะ เจ้าคณะตำบลแม่โป่งเนาะ แล้วก็ศรัทธาญาติโยมก็จะติดต๋ามลามตวยมา ฮู้ข่าวว่าเปิ้นจะมีโฮงทานตวยนะ ก๋วยเตี๋ยวก้ำจังก้าอีกอะนะ ไปยามเจ๊าก็มีข้าวตอนกิ๋นเน่อ เปิ้นมีโฮงตานนะ ตุ๊ลุงก็ว่าจะหื้อว่าจะไปตวยเปิ้นนะ อาจ๋ารย์พระครูเปิ้นก็บ่ตอบฮับมาตวยนี้ ตุ๊ลุง พวกผมไปฮับเน่อ เอ้ย ใจ๋ดีก่ะ เฮาจะถามเปิ้นเน่อ ก็ได้ว่าเฮาใค่ไปลำก้าอะ เอาเปิ้นว่าเปิ้นมาฮับก็ไป อาจ๋ารย์พระครูสมเพชรเปิ้นก็บอกว่า นิมนต์มาฉันเพลเน่อนะ จะเอาของขมหื้อนะเนี่ย ผักขี้เหล็กเหียก้า ก็ไปลืมเน่อ ปี้น้องละแวกใก้เคียงเน่อ วัดป่าไผ่บ่อทอง ลานธรรมลานสงบเน่อ อุ่นจะนักจะหลาย ไปฟังเตสน์ฟังธรรม ตุ๊ลุงก็จะไปฟังเตสน์ตวยเปิ้นนะ ศรัทธาญาติโยมตังหลายเนาะ เอาละ รายการอื่นต่อไปนี่ก็พูกเจ๊า ตุ๊ลุงก็เข้ารายการเหมือนกั๋น ก็จะได้ประกาศนะ ศรัทธานะ ตะตักตังหลายหื้อกั๋นเน่อ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน ตักมา คุณแม่จงดี เชื้อกันทา จากเมืองฝางเน่อ นะ อุ๊ยสาวคุ้มตะวัน นี่ก็จากเมืองหวะเน่อ ยายบุญ แน่ ยายบุญนี่ก็พระเจ้าเลื่อม แล้วก็โยมกรกมลจากดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ โอ้ แม่จงดีมีสองตี๋กั๋นเนาะ เปิ้นมีสองตี๋ พุทธิธรรมคนเดิม อันนี้เมตตาบารมีธรรม ในหลวงพ่อท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ วัดแม่ตื่น ไหว้สาหลวงพ่อนะครับเน่อ ไหว้สาครับ เปิ้นจังส่งคติธรรมหื้อตุ๊ลุงนะ ก็เป๋นผู้เป๋นพระนักเผยแผ่นะ เจ้าคณะผู้ปกครองท่านนึ่ง คุณแม่กันดา ศรีเนตรนะ ฟังอยู่เน่อ ให้ก๋ำลังใจ๋ แม่เดือนเพ็ญ ทิมหว่างเน่อ ฟังอยู่เน่อเจ้า ยงยุทธ มณีวรรณ นี่ก็เปิ้นอยู่ปู๊นบ่อแฮ้ว ลำปาง ฟังอยู่ โยมยุพิน หอมมาลา ปี้น้อย นี่จากแม่โยกเน่อ ฟังชัดเจนดีเน่อเจ้า ขอบคุณเนาะ วัดมณฑาทิพย์ 59 ตุ๊ปี้วันใหม่เน่อ ไหว้สานะครับปี้เน่อ แล้วก็แม่ศรีธร แม่ศรีธร อันนี้อยู่หนองบัวไชยปราการเนาะ อันนี้ตักมาตังไลน์นะ ตุ๊ลุงก็ตักไปแล้วเนาะ ตังไลน์นี่สำคัญนะ เปิ้นเตอเปิ้นโทรมาแตนไปก็ เต็กการ์ตูนมาแต่บ่ตึงโผล่ตี้ตุ๊ลุงเนี่ยนะ วันนี้อัน ป้อหลวงถ้าได้ไปวัดก้า ป้อหลวงสุเมธอะ ได้เต็กไลน์มา เอาละ ต๋อนนี้เหลือตั้ง 5 นาที ตุ๊ลุงจะลองเช็คคืนส่งแหลกนะ ใผจะโทรมาก็โทรมาเน่อ ไปนอนวัดมอก้า ไปฟังธรรมวัดมอก้า ก็ว่าอยู่ ใผอยู่ก็โทรมาเน่อ สายมันจะห่างหน่อยนะ 089 955 6506 สีว่าบดๆ มืดๆ มาเน่อ มาแลงมานี่นะ แลงมาเอาทำกำนึ่งจ๊า วันพูกนี่ก็คอยหยุดคอยยั้งหื้อกั๋นเน่อ ไปประโกนกิ๋นโกนตานเปิ้นนะ ไปฟังเตสน์ฟังธรรมกั๋นม่วนๆ วันพูกเจ๊าก็ก้อยประกาศข่าวสารงานบุญรวมกั๋นเนาะ เจริญปอน สายแหลก เจริญปอน โอ้ ยายพรนี่มือแม่นมือหมอเดียวกั๋นเนาะ ร้องวัวแดง ยายพรฟังเจ้าละก้า ฟังเจ้าละ ชัดเจนดีเนาะ ชัดเจนดีเนาะ โอ้ ดีละ ขอบคุณยายพรนักๆ เด้อ สาธุ สาธุ 102 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า แม่พิมพ์ป่าแดดเจ้า แม่พิมพ์ป่าแดด ชัดเจนดีเน่อ ฟังเจ้าแล้วเนาะ เจ้า โอ้ ดีละ ดีละ ขอบคุณแม่พิมพ์เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ตังป่าแดดก้านะ เปิ้นฟังกั๋นหลาย ป่าแดดป่ากุ่ยอยู่ปู๊นนะ เจริญปอน ครับ เอา ไหว้สาหลวงพ่อครับ นมัสการหลวงพ่อครับ ไปไม่ทันเมื่อเช้านี้ อดเลยครับ และอดเลย อาจารย์ไปไหน วันนี้ไปไหนต่อ วันนี้ก็เฝ้าวัดนั่นกะ ที่เราเฝ้าไว้รอบปากเลยวัด เดี๋ยวหลวงพ่อหายนะ ครับ นมัสการครับ โอ้ ถวายความเคารพหลวงพ่อครับ หลวงพ่อกิจนี่ฟังทุกวัน ทุกรูปทุกต๋นเลยนะ เจริญปอน แม่สาเจ้า แม่ฟังอยู่เน่อ อ๋อ แม่ศรีกูลเนาะ แม่น้อย แม่น้อย ท่าโทก แม่น้อย แม่น้อยท่าโทก แม่น้อยท่าโทก น้อยท่าโทก หลังจากแม่ แม่น้อยท่าโทก ท่าโทก บ้านหยังก่อแม่ บ้านท่าโทก แม่น้อยท่าโทก ตำบลทุ่งฝาย อำเภอเมืองลำปาง ทุ่งฝายเนาะ ลำปาง แม่ฟังชัด จะฟังบุญญาวาสเนาะ บุญญาวาสเจ้า โอ้ ดีแล้ว ปี้น้องลำปางก็ฟังกั๋นหลาย ก็โทรกั๋นมาได้เน่อ วันนี้ก็เป๋นวันพระ วันพระวันศีลน่ะ ก็ฟังธรรมไปแล้ว เดี๋ยวจะเตสน์ธรรมนำอยู่นะ เจ้า ปากนั้นสำคัญไฉนเนี่ย ปออาปาก็ปาก อ้าว เจริญปอนแม่เน่อ แม่ศรีกุลนี่ใจ๋ดี แม่ศรีกุลนี่เปิ้นเป๋นคนตี้อารมณ์ดี เออ แม่น้อย แม่น้อย สาธุ เสียงบ่ค่อยเหมือนกั๋นพอนะ เจริญปอน ไหว้สาเจ้าลุง คุณเฒ่าบกก้างเนาะ เจ้า ก่ำลังไปฟังธรรมมาเนี่ย โอ้ เปิดตั้งแต่ลุง ลุงออกพอดีว่ะ อ๋อ เดี๋ยว เดี๋ยว ยินดี เจ้า หลายๆ ฟัง เออ ฟังต๋า ผมเห็นอยู่น่ะ กดก็ตัดไปเนาะ ดีแล้ว ดีแล้ว บกก้างสันก๋ำแปง ยินดี อนุโมทนา เจ้า สาธุ สาธุ 089 955 6506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุงยองเจ้า เออ อันนี้ตังใดแม่ แม่อายเจ้า อ๋อ แม่มะลิวัลย์กะ แม่นแล้วเจ้า อ๋อ แม่มะลิวัลย์ ไปวัดมาบ่าเดี่ยวนี้เจ้า เออ พิเคราะห์งานเนาะ บดเจ้า บดก็เจ้าตังปู๊นน่ะ บด บดอยู่นะ บดอยู่ นี่ก็บดอยู่เจ้า ยินดีอะเน่อแม่เน่อ แม่อาย บ้านค่าย บดว่าจะไปเลี้ยงน้ำ อันคณะวัดนี่นะเจ้า โอ้ ดีกะ ดีกะ วันศีลก็ วันนี้ไป วันค่ำน่ะไปอะ ดีแล้ว ทำไปเต๊อะเน่อ เจ้า โอ้ ยินดีอะเน่อ เจ้า สาธุ เจริญปอน สายขึ้นเหมือนกั๋นเน่อ กราบไหว้สาธุลุง อันนี้นี่แม่นแน่นอนนะ แม่น้อยท่าโทษ อ่ะ แม่ศรีกุล แม่ศรีกุลสุมาเนี่ย เนาะ เออ มาจากกั๋นแหละ แม่ศรีกุล ตันตุละเนาะ เจ้า เจ้า ตันตุละ ฟังตุ๊ลุงอยู่เน่อ เออ ดีกะ ดีกะ ตันตุละ น่ะ หนองร่อง หนองร่อง โอ้ ยินดีหลายๆ เน่อ ปี้น้องลำปางเนาะ เจ้า เจ้า ยินดีแม่ศรีกุลเน่อ สาธุ สาธุ เจ้า ฝนตกแหละ เออ มี เออ แดดมาทำแล้ว ต๋อนนี้ บึดแดดบึดบดอยู่นี่นะ เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด ตุ๊ลุงยอง แม่อยู่ แม่เจ้า ลำปางเจ้า อ๋อ แม่หยังจ๊ะ แม่รัตดาเจ้า อ๋อ แม่รัตดาเนาะ เจ้า อยู่ลำปาง อยู่เมือง เนี่ยเจ้า ฮะ เจ้า อยู่ในตั๋วเมือง อำเภอเมืองเนาะ เจ้า อำเภอเมืองเลยเจ้า อ๋อ ฟังตุ๊ลุงยองตึงวันเนาะเจ้า โอ้ ดีกะ เจ้า เจ้า ลำปาง มากับอัน เจ้า วัดบุญญาวาสนะเจ้า อ๋อ ฟังจากบุญญาวาสวิหารเนาะ เจ้า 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 โอ้ ดีกะ เป๋นก๋ำลังใจ๋ด้วยนะเจ้า ขอบคุณแม่รัตดาเน่อเจ้า เจ้า เจ้า สาธุ 001 เจริญปอน สาเจ้าตุ๊ลุง เออ แม่นางโอนนะ เจ้า ฟังอยู่เน่อ แม่นางโอน ร่องกองข้าว สันก๋ำแปงเนาะ เจ้า ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้าแล้ว ดี ลุง ครับ วัดมาฟังลุงนี่ เออ ไปฟังธรรมตี้วัดอยู่เนาะ เจ้า ตุ๊ลุงก็บ่ได้ไปวัดสักกำเนี่ย ก็เลยมาจัดแล้ว เออ อยู่วัดนี่กะ เออ เห็นเปิ้นได้ ขอบคุณเน่อ แม่นางโอนเน่อ เจ้า สาธุ สาธุ เอาแถมสักสาย อ่ะ สายตี้ 10 จะเป๋นผู้ใด เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปันแหละ เจ้า เออ สายใต้โซนใต้มาแล้ว แม่บุญปัน สบเตี๊ยะ ฟังอยู่เน่อ เออ เออ เจ้าก็ฟังอยู่นะ เออ เจ้านี่ก็ฟังอยู่ก้า เจ้าก็ฟัง เออ ดีอีกอะ จอมตอง ปะโต้ หมู่นั้นนี่ มาใก้สถานีก็ชัดเจนดีกั๋นเนาะ เจ้า ชัดเจนดีเจ้า วันนั้นตุ๊ลุงไปวัดห้วยสะแพทย์ โอ้ ฟังจากวอ FM น่ะ โต้ ชัดเจนจะเดียว เจ้า ดังดีเจ้า นั่นกะ ไป เออ ปู๊นน่ะ ดอยนางแก้วอะ กิ๋นสลากหลวงอะ เดี๋ยวก่อน ก่อนหมู่ก่อนเน่อ เออ เออ เจ้า เออ มันได้ฮับปากแล้วเนาะ บ่เป๋นหยัง บ่เป๋นหยัง กั๋นพร้อมก็ไป ฤกษ์คือความพร้อมเนาะ เออ กั๋นพร้อมก็ไป เจ้า ก็อู้กั๋นก่อนเนาะ เจ้า อ้าว ขอบคุณแม่บุญปันเน่อ โอเค โอเค โอ้ มาแถมสายนี่ อินดูเปิ้น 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 บุญมาแถมสายนึ่ง ถ้าบ่แตนก็กั๋นเดี๋ยวโทรต่อนะ เจริญปอน ช่วงตี้สอง ฮัลโหล นั่นก็คนเดียวกั๋นเนาะ เออ อันนี้ตังใดแม่ ฮัลโหล แม่จันสม อ๋อ แม่จันสม มณีจักรเนาะ ไปนอนไปแม่ ไปเจ็ด อ๋อ คืน ดีแล้ว ต่อเก้า ดี ตะกี้นี่ ดีแล้ว เพราะว่าผูกเจ้า อันอบรม อสม. อะกะ ต้องมาด่วน อ๋อ ดี เจ้า ขอบ เจ้า ขอบคุณหลายๆ เน่อ เจ้า เจ้า สาธุ เจ้า โอ้ มาแถมอยู่ เอ้า เจริญปอน เจ้าเว้ย เจ้าเว้ย นมัสก๋านเจ้าตุ๊ลุง เออ แม่หยัง แม่ศรีเจ้า ลำปางเน่อ แม่ศรีอะ ลำปางเจ้า เจ้า แม่ศรีเนาะ เจ้า แม่ศรี ลำปาง แม่ศรีจากลำปางเนาะ อยู่บ้านใดแม่ เจ้า อยู่อำเภอ แม่อยู่ อำเภอหยัง อำเภอเมืองเจ้า อ๋อ อ๋อ เมืองเนาะ ลำปาง เจ้า รอปอ โอ้ ลำปางมาหลายสายแล้วดูเนาะ ขอบคุณแม่ศรีหลายๆ เน่อ โล่ง เจ้า พอดีเนาะ ก็เอาหื้อตะอี้ก่อน ก็เดี๋ยวก็มาฟังกั๋นต่อเนาะ เจ้า สาธุนะแม่เน่อ อยู่ดีมีสุข ใผบ่เต้นก็กะเดี๋ยวรอบสองก็โทรมาแถมเนาะ ลุงยอบย่ำกิ๋นน้ำไว้ก่อนเนาะ สันน้ำเตียวไปเตียวมา เดี๋ยวมาอู้กั๋น รอบสองกั๋นต่อไป เจริญปอน คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปตามบาปกรรมสร้างมา เกิดมาเป็นคนบ้างดีบ้างจนเป็นธรรมดา เหมือนเป็นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตัวล่อนจ้อน ที่หลับที่นอนเหมือนกันคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเพราะโกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ขอเจริญปอนกับศรัทธาญาติโยม นักศีลนักบุญตังหลายเนาะ ขณะนี้ต้านก่ำลังสดับฮับฟังรายก๋านสารธรรมยามแลง ซึ่งก็ดำเนินรายก๋านบริหารเวลา โดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย วันนี้ก็มาตกมาแตนครูบาอาจ๋ารย์ วันศุกร์นี้ต๋ามปกติก็จะเป๋นวาระหน้าตี้ของอาจ๋ารย์พระครูอภิวัฒนวิกรม แต่เนื่องจากว่าวันนี้เป๋นวันศีลเนาะ เปิ้นก็ไปปฏิบัติศาสนกิจ บ่าลำจะได้อยู่ เปิ้นก็ไปประชุมตี้หั้นตี้นี่ แต่เตื้อก็ไปกับหลวงพ่อเปิ้นเป๋นเลขา ไปตวยกั๋นเอกอะ ตุ๊ลุงไปไหนก็เฝ้าวัดนะ มาบริหารเวลา หลังจากตี้ได้ฟังคติธรรมกำคมนะ ต่างๆ เนาะ ก็ทีแรกก็กำธรรมมาเหมือนกั๋นนะ ว่าวันนี้จะเตสน์น้ำเตสน์ธรรม ก็เมื่อเจ๊านี้ก็เตสน์ไปแล้ว มรดกธรรมปื้นเมืองเนาะ ลูกพราหมณ์ตาย ลูกพราหมณ์ตาย ก็เตสน์ไป ต๋อนนี้ก็จะเตสน์เหมือนกั๋น แต่เป๋นเตสน์ธรรมบรรยายเนาะ ธรรมบรรยายก็คือเป๋นปฏิภาณโวหาร ณ โอกาสบัดนี้อาตมาภาพจักได้แสดงธรรมนี่นะ วันนี้เอาหยิบยกเอาต๋ามกำขอของป้อหนานนะ โอตภัยนะ ภัยของปาก ปากดีนะ พูดดีเป๋นสีแก่ปาก ถ้าอู้นักก็ปากจะเป๋นสีนะหมออี้นะ จะฮ้ายจะดี จะตุ๊กข์จะยาก จะดีจะจ๋นอยู่ตี้ปากเน่อ จะตุ๊กข์ยากกั้นอยากก็ดี จะได้ทำก๋านทำงานก็ดี ปิยวาจา อู้โม่นจ๋าหวาน วาจา วจีกำปากเฮานี่สำคัญนะ จะทำหื้อคนฮักกั๋น คนท้อแท้ ปลุกก๋ำลังใจ๋ขึ้นมา ต่อสู้ต่อไปได้ คนตี้มีก๋ำลังใจ๋ ทำหื้อท้อแท้นะ ก็ได้ ทำหื้อเกิดศึกสงครามก็ได้ ฉะนั้น เดี๋ยวลองฟังธรรมพวกนี้เน่อ โอตภัยนะ ตั้งไว้ละ ฉะนั้นก็ฟัง ตั้งนะโมกั๋นเน่อ สามรอบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โมกโข กัลยาณิยา สาธุติ นี่ ก็ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา อันเป๋นโอวาทาหรือว่าโอวาทกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า เปื้อประดับสติปัญญาแก่บรรดาต้านสาธุชนตังหลาย ทุกเพศทุกวัย จงสำรวมก๋ายวาจ๋าใจ๋ น้อมรับสดับรับฟังต่อไป วันนี้ก็จะยกหัวข้อเรื่องของปากนี่ เรื่องของปาก เพราะว่าปากนี่เป๋นอวัยวะสำคัญของมนุษย์คนเฮา ทุกเพศทุกวัย ตึงญิงตึงจาย จุนมีก๋านยกย่องปากว่า ปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี เนาะ คนเฮานี่จะสบาย จะตุ๊กข์ยากลำบาก ยากเย็นเข็ญใจ๋นะ จะอยู่ร่มเย็นหรือเดือดร้อนสารพัด ส่วนมากเนื่องมาจากปากตังนั้น ศรัทธาญาติโยมตังหลายเอ้ย ปากนี่นะ เรื่องเล็กจะหื้อเป๋นเรื่องใหญ่ อู้บ่ฮู้จบบ่ฮู้สิ้นก็มี แม้ตี้สุดบ้านเมืองทั่วโลก เปิ้นวุ่นวาย ระส่ำระสาย ยุ่งเหยิง อาฆาตพยาบาท ขาดสันติสุข มูลเหตุก็มาจากปากตังนั้นเน่อ ศรัทธาเน่อ ฉะนั้นเรื่องของปากจึงเป๋นเรื่องตี้น่าสนใจ๋เป๋นพิเศษ เพราะว่าปากนั้นนะแม่หลวงเอ๋ย ปากนั้นสำคัญฉะไหน ภาษาบาลีเปิ้นบอกว่า เปิ้นเรียกว่ามุข มุขเนี่ย มุขนี่ก็แปลว่าหัวหน้าเป๋นประมุข นี่ หัวหน้านะ หัวหน้าเป๋นประมุข คือเป๋นใหญ่นั่นแหละ ปากเป๋นอวัยวะน้อยมากกว่าบรรดาตี้มีอยู่ในร่างก๋ายเฮานะ ปากมีปากเดียวอะนะ ธรรมชาตินี่ เปิ้นว่าธรรมชาตินี่หื้อมาเพียง หื้อมาเป๋นกู่ลูก มาเป๋นกู่หยังล้ำเหลือตุ๊ลุง ก็หูก็เป๋นกู่อะเนาะ มีสองใบสองหูลูก ต๋าก็มีสองแก่นน่ะ หูดังก็มีสองหูอะเนาะ จึงเป๋นอันเอก ปากคือมีอันเดียวอะ ปากมีอันเดียวจึงเป๋นเอก เพราะมีฤทธิ์มากเนาะ ปากนี่นะ มีตึงคุณอนันต์ มีตึงโต้ษมหันต์เนาะ หน้าตี้ของปากมีสองอย่างก็คือ กิ๋นกับอู้ หรือว่าพูดนี่นะ มันมีอย่างสองอย่างเนี่ยนะ โอ้ จะตุ๊กจะอยากจะกิ๋นหยังก็อิ่มก็จ่อหว่อฮูวายเนี่ยลุงเอ้ย นะ แต่ละหน้าตี้นี่ก็สำคัญกั๋นแล้วเนาะ เรื่องกิ๋นเนี่ยเนาะ นึ่ง หน้าตี้กิ๋น เอ้า หน้าตี้เรื่องกิ๋นนี่เป๋นจาใด เรื่องกิ๋นนี่เป๋นใหญ่เนาะ ศรัทธา ลุกมาเจ๊านี่ ปุโตยามหยังเด้อนี่ ปุโตทะโลเสียนบะ บะบัดจะนึ่งข้าวจะกิ๋นแถมแล้ว เอา จะเอาใส่จ่อหว่อฮูวายแถมแล้ว เนาะ ในชีวิตประจ๋ำวันของเฮานี่ ตะหลาอันแปลว่าตลอดเถิงสรรพสัตว์ตี้เกิดมากิ๋นนี่นะ บ่กิ๋น บ่กิ๋นก็ต๋าย เปิ้นว่านะ บ่กิ๋นก็ต๋าย จึงมีกำกล่าวข้อเท็จจริงไว้ว่า เรื่องกิ๋นนี่เป๋นเรื่องใหญ่ เรื่องต๋ายนี่เป๋นเรื่องก๋างว่ะ เรื่องต๋าล่างนี่เป๋นเรื่องเล็ก เขาดีจ่างว่าเด้อ เพราะว่าสังขารร่างก๋ายของคนเฮานั่นนะ บ่ใจ้ว่าจะเป๋นวัตถุสำเร็จรูปตี้สร้างขึ้นมาแล้วก็จ๋ำเป๋นจะต้องบำรุงฮักษากะนะ บำรุงฮักษาหล่อเลี้ยงปรนเปรอจ๋นกว่าจะต๋ายไป นี่เนาะ ศรัทธา ก็เลี้ยงปรนเปรอบ่ได้แล้ว เออ คังเอ้ย คังเอ้ย ก็ลูกหลานมาป้อนหื้อหั้นมา นะ ตึงสัตว์และคนนี่นะ มันกิ๋นบ่เหมือนกั๋นลูก ศรัทธาเนาะ สัตว์ กำมันหิวมาเนี่ย นะ สัตว์ ความหิวเกิดขึ้น ต่างก็ แต่ต่างอาหารนี่มันบ่เหมือนกั๋นเต้าอั้นนะ แต่มันกิ๋นเหมือนกั๋น มันหิวมันมาก็กิ๋น แต่ว่ามันกิ๋นต่างกั๋น ได้กิ๋นเหมือนกั๋น สัตว์บางชนิดกิ๋นสดๆ เลย บ่ต้องหุง บ่ต้องต้ม เช่นอย่างงัวควายนี่ งัวควายกิ๋นหญ้า นี่ กิ๋นผักกิ๋นหญ้าต๋าม กิ๋นต๋ามธรรมชาติ บ่มีระเบียบ บ่มีพิธีรีตองหยัง บางคราวก็ลู่กั๋นกิ๋น แย่งกั๋นกิ๋นก็มี ขวิดกั๋นนี่นะ ควายเนี่ยมันลู่กั๋นกิ๋นน่ะ ผิดกับมนุษย์ กิ๋นต้องเป๋นระเบียบเรียบร้อย บ่แย่งกั๋นกิ๋น เพราะว่าคนเฮามีสติ มีปัญญา มีคุณธรรม ฮู้จักละอายนะ อาหารต้องปรุงหุงต้มกับไฟหื้อมันสุกก่อน แต่บางทีเขาก็บ่เอาสุกนะ เอาดิบๆ นั่นเนาะ โค่ก็มี ดิบก็มี หยังหมด มีรส หื้อมีรส มีกลิ่นก่อนนะ คนเฮาถ้ากิ๋นนี่นะ สัตว์และคนนี่กิ๋นต่างกั๋นอย่างอี้เน่อ ลุงเน่อ แต่คนเฮาบางคนบางพวกนี่นะ ก็มาหันแก่กิ๋นเกินไป หันแก่ปากแก่ต๊องแก่ตั๋วเกินไป ถ้าจะจ้วยเหลือหยังเนี่ยนะ เปิ้นขอความจ้วยเหลือ เปิ้นจะปกหอยอเฮือนเนาะ ก่อนนี่เปิ้นขอกั๋นบ่ได้ดอก บ่ว่าจะกิจก๋านงานใดก็ต๋ามในหมู่บ้านนะ หรือว่าในหมู่คณะนะ เปิ้นบ้านใก้ชิด ติดต่อใก้เคียงกั๋น เปิ้นก็จะตักตวงเรื่องกิ๋นก่อนน่ะ เอาหยังมาเลี้ยงกั๋น เนี่ยเนาะ เอาฟังหมุนนี่มาเด้อ เอาหยัง เอาหยังมาเลี้ยงกั๋นเนี่ย จะเรียกร้องเรื่องข้าวป๋าอาหารก็ ต้องเอาอย่างอี้ ต้องเอาอย่างอั้น ต้องเอาอันนั้นมาเน่อ เอานี่มาเน่อ ทั้งๆ ตี้ยังบ่ได้เยียะก๋าน งานยังมีเด้อ ยังบ่ได้เยียะก๋านเด้อนะ ยังบ่เถิงเวลาเด้อ เรียกร้องเหียแล้ว เออ โอ้ มันนั้นซื้อเฮือนมาหลังจัดใหญ่บ่เฮ้ย มาหลิ้นมาจุเขียงบะบ่า นี่ จะลาบจีนจุเขียงเปิ้นบะ บางคนนะก็ใจ๋บาปหยาบจ๊าเหมือนกั๋นเน่อ จี้ป้นเขามากิ๋นก็มีนะ หยุด อันนี้คือก๋านป้น สตางค์มีเต้าใดเอามาหื้อหมด จ๋นก่อนนะ ต้านได้หมด โห อันนี้ป้นกั๋นเนี่ย ใจ้แล้ว ยอม แปลว่าจี้ป้นของเปิ้นมากิ๋น ยอมลดศักดิ์ศรีของตั๋วเก่า คือว่า ก็บ่ต่างกับสัตว์เต้าใดนักว่า เปิ้นว่านะ ความจริงมนุษย์คนเฮานี่ เกิดมาสร้างสรรค์เน่อ ทำคุณประโยชน์ บ่ใจ้อยู่เปื้อกิ๋น เฮากิ๋นเปื้ออยู่ นี่ อยู่เปื้อทำประโยชน์ส่วนตนและก็ส่วนรวม ตลอดเถิงประเทศชาติตวย อันเป๋นอุดมจีวิตอันผาเสริฐสำหรับผู้ตี้มีคุณธรรมเน่อ ศรัทธา ย่อมบ่เบียดเบียนตนเองและผู้อื่น ทำมาหาเลี้ยงชีพโดยสุจริต บ่ผิดศีลผิดธรรม หากิ๋นโดยสติปัญญา บ่ต้มตุ๋นหลอกลวง เรียกว่าสัมมาอาชีวะ สัมมาอาชีโว ปัจจัยสำคัญคืออาหารสำหรับจีวิตคนและก็สัตว์ ดังกล่าวแล้วเนาะ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า สัพเพสัตตา อาหารัตถิกา นี่แปลว่า สัตว์ตังหลายล้วนมีจีวิตเนื่องโดยอาหารเนาะ นะ แต่ถ้าคนเฮาทำมาหากิ๋น บ่นึกเถิงศีลธรรมในด้านจิตใจ๋ หันแต่ปากแก่ต๊องอย่างเดียว นะ ยอมลดศักดิ์ศรีหื้อเขาประณามหยามเหยียด นะ ก็จะหมดค่าความเป๋นคนไป นะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นตรัสสอนพุทธบริษัทเกี่ยวกับก๋านกิ๋นว่า นะ คาสะเหตุปิ กะไลยะ ปาปัง นี่แปลว่า บ่ควรทำบาปเพราะหันแต่กิ๋น ดังนี้เนาะ ยิ่งในสมัยปัจจุบันนี้ บ้านเมืองเจริญ มีร้านก๊า ร้านอาหาร ภัตตาคารใหญ่โตโอฬาร ใหญ่โตโออาระโหฐานนะ หล่อต๋าหล่อใจ๋ ผ่อไปตางใดก็มีแต่ผู้คนล้นหลามเนาะ นะ เมื่อก่อนนะ เดี๋ยวนี้บ่มีอะกะ เนาะ นะ โอ้ ผู้คนล้นหลาม มีตึงกิ๋น มีตึงดื่ม ครบวงจร สุรานารีมีพร้อม ว่าเปิ้นว่านะ ตึงก๋างวัน ตึงก๋างคืน เจ๊ายันค่ำ รุ่งสว่างปู้นน่ะดู กฎเกณฑ์ธรรมชาติสามเวลาเนาะ แต่ว่าเฮาฝืนธรรมชาติ กิ๋นจุกกิ๋นจิกนะ บ่เลือกกาละเวลา ค่ำคืนก็ไปกิ๋นกั๋นอยู่อะ ก็ควรตี้จะได้บังคับหักห้ามใจ๋ไว้พ่องพอประมาณเนาะ โภชเน มัตตัญญูนา มัตตัญญูตา รับประทานอาหารแต่พอสมควร บ่นักบ่น้อยเนาะ กำโบราณเปิ้นบอกไว้ว่า กิ๋นข้าวหื้อไว้ต๋านน้ำ นี่ ต้านผู้ฮู้เกยเปรียบเทียบบอกปากไว้ว่า เหมือนฮูเหวอะดู เหมือนฮูถ้ำลึกนะ ปากเฮานี่นะ เหมือนฮูเหว ฮูถ้ำลึก เอาสังไปใส่สารพัด เอาทิ้งลงเหวไปหมดนะ ทิ้งลง ทิ้งลงไปหมด ตึงวัน ทุกวัน ทุกเดือน ทุกปี๋ บ่มีวันติ๋มสักเตื้อ บ่ติ๋มแหละโธ่ ปากนี่เหมือนหม้อไฟว่ะ เปิ้นว่านะ ปากนี่เหมือนหม้อไฟ เพราะว่าสามารถเคี้ยวบด บดเคี้ยวสิ่งของต่างๆ หื้อแตกละเอียด เปิ้นว่าหื้อแตกละเอียด ล่อยหลอหมดไป กิ๋นของเสพติด เช่น ไอ้อือ สุราพ่อง กัญชา เฮโรอีน เปิ้นว่านะ เรียกว่าอบายมุขเนาะ นะ ปากตางแห่งความฉิบหายว่ะ ปากเฮาบางครั้งเป๋นนายของจิตใจ๋เนาะ บังคับหื้ออู้ หื้อทำ นำมาซึ่งความเดือดร้อนและหายนะเนาะ นะ ต้องมีสติควรระมัดระวังตี้ปาก นะ วาตภัยเนาะ นี่นะ วาตภัย เหมือนพายุ เหมือนพายุลมมรสุมนะ มันพัดกระหน่ำตึกกา ตึกรามบ้านเรือน หื้อถล่มทลายเสียหายไปก็ได้ หื้อเย็นก็ได้ หื้อฮ้อนก็ได้นะ ปากนี่นะ หื้อเป๋นคนดี หรือว่าเป๋นคนเสียก็ได้หมดอะ เพราะลมปากมีอิทธิฤทธิ์ มีอิทธิพลนักกำแล้วเนาะ นะ มีผลหื้อแก่ผู้อู้ ผู้พูดนี่นะ แล้วก็ผู้ฟังตวย นี่ หื้อเคลิบเคลิ้มหลงใหล ใฝ่ฝันผูกพันซึ่งกั๋นและกั๋น เหมือนจายหนุ่มหญิงสาวตี้เปิ้นอู้กั๋นนี่นะ พร่ำพลอดกั๋น ด้วยสำเนียงหยาดเยิ้มหยดย้อยเหมือนน้ำอ้อยน้ำตาล ว่าเปิ้นว่านะ ดังกลอนสุนทรภู่เปิ้นว่าไว้บทนึ่งว่า อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูไม่รู้หาย ปากอู้น้อยๆ นี่นะ ปากฮู้น้อยๆ เบ่งลุ่มออกมานะ ปัดแผ่วเบานะ สามารถหื้อคนฮักกั๋นก็ได้ หื้อคนจังกั๋น หยาบ เหยียดหยามเกลียดจังกั๋นก็ได้ ดีใจ๋เสียใจ๋ก็ได้เน่อ เถิงบ่ยอมผ่อหน้ากั๋นก็มีนะ ก็ด้วยว่าลมปากเนี่ย มันมาอู้ย้านกูนี่มาผิดใจ๋ ตึงปากฮ้อผ่อหน้ากำแล้วละไอ้น่ะ บางทีปลอบโยนกั๋น ผิดหวังท้อแท้ บ่กิ๋นข้าวบ่กิ๋นน้ำ ผิดหวังท้อแท้ มีก๋ำลังจิตก๋ำลังใจ๋ หื้อมีความหวังขึ้นมาก็ได้นะ มีก๋ำลังใจ๋ขึ้นมาตังนั้น เพราะกำอู้เนี่ยนะ ศรัทธาเนาะ มันอยู่ตี้กำอู้เนี่ย มันอยู่ตี้กำขามอะเนาะ นะ เป๋นตั๋วแตนของจิตใจ๋เน่อ อู้เหลวไหลสับปลับเนี่ย แปลว่าอู้จ้วงจาบ หยาบคาย โป้ปดมดเท็จ โกหกหลอกลวง ล้วนแสดงเถิงจิตใจ๋ต่ำซามอำมหิตผิดมนุษย์ ฉะนั้น ต้านผู้ฟังตังหลาย เปิ้นว่าต้านผู้ฮู้ตังหลายนี่ เปิ้นว่าจ๋ำแนกแยกแยะปากคนเฮาเนี่ยหลายประเภทเน่อ นี่มีหลายประเภทนะ เช่นว่าคนตี้อู้นักปากพลอยๆ บ่ค่อยเลือกกาละเวลา แล้วก็สถานตี้ในรถในเฮือ ใผจะสนใจ๋บ่สนใจ๋ จะรำคาญหรือบ่รำคาญก็ต๋าม เรียกว่าปากตลาด โอ้ ปากตลาดว่ะ แล้วก็อู้จ๋าบ่ไพเราะเพราะพริ้ง เสียดแทงแสลงใจ๋แก่ผู้ฟัง เรียกว่าปากตะไกร นี่ ปากมีแซมอะ หลวงมีแซม กำยอมเปิ้นว่ามีแซมนะ ตะไกรนี่นะ มียับ มียับนี่นะ มีแซมว่ะ ปากคนชอบนินทาว่าฮ้าย ป้ายสี สิ่งบ่มีแป๋ง สิ่งบ่มี สิ่งตี้บ่ดีบ่งามของคนอื่น นี่ เอามาติฉินนินทา วันไหน วันทั้งวันนี่ บ่ต้องทำก๋านทำงานหยังวะนะ ได้แต่ซุบซิบ เล่าหน้าต๋าขวัญ เล่านินทาเปิ้นนะ คนนั้นเป๋นอย่างอี้ คนนั้นเป๋นอย่างอั้น อย่างอี้อย่างอั้นนี่นะ ติฉินนินทาเปิ้น ได้มูลิคิโยยบ่อนึงก็ปวดเล่าขวัญเปิ้นนะ คนลักษณะนี้นี่เปิ้นว่า ไปตี้ไหนถ้าว่าบ่ได้นินทาคนอื่นนี่นะ สมองมันจะแตก หัวมันจะระเบิด มันจะนอนบ่หลับ เรียกว่าเป๋นกรรมชนิดนึ่งของคนนั้นเน่อ กำได้เล่าขวัญใผนี่บ่ได้นะ บ่ใจ้คนฉลาดหลักแหลมหยังเลยนะ อันนี้เปิ้นเรียกว่าปากกระโถน ดู โอ้ เปิ้นเอามาเปรียบกระโถนกั๋นนี่ หลวงเอ๋ย ขี้ซ้ำขี้แซมขี้ติฉินนินทาเปิ้นนี่นะ เพราะว่ากระโถนนี่สำหรับใส่สิ่งตี้เป๋นโสโครกบูดเน่าสกปรก คนเฮาชอบสืบสาวเล่าเริง เริงความลี้ลับของคนอื่น โดยตั๋วเองบ่ได้มีสินจ้างหยังสักอย่างเลยนะ แล้วก็มาประโคมข่าวเนี่ยนะ เขาเรียกว่าปากบอนหนอนศอก แน่ คนปากบอนหนอนศอกเนาะ บางคนชอบยุแหย่หื้อเปิ้นทะเลาะวิวาทกั๋น บาดหมางกั๋น นี่ แตกความสามัคคีกั๋น ยุหื้อผัวเมียเปิ้นผิดกั๋น นี่ ยุหื้อญาติปี้น้องเปิ้นผิดกั๋น สหายแก้วสหายคำผิดกั๋น นี่นะ แตกหมางกั๋น ปั้นน้ำปิ้นโต กำมีแป๋งใส่ กำใหญ่แป๋งเอา อี้นะ ไปยุแยงตะแคงโลนะ แฝงไปด้วยความอิจฉาริษยาวะนะ บ่หื้อเปิ้นได้ดิบได้ดีเด่นกว่าตั๋วเองนะ เลวระยำมากวะ อันนี้เขาเรียกว่าปากเน่าปากเหม็น นี่ ตางธรรมเปิ้นเรียกว่า คูถพาคี พานี คูถพานี ส่วนคนตี้ปากหอมนั่นนะ คือคนตี้มีวาจ๋าซื่อสัตย์สุจริต ปากกับใจ๋ตรงกั๋นเน่อ บ่ว่าจะมี บ่มีลับลมคมใน อู้ความจริง ฮู้ก็ว่าฮู้ หันก็ว่าหัน บ่ฮู้ก็ว่าบ่ฮู้ บ่หันก็ว่าบ่หัน อี้นะ ดีก็ว่าดี บ่ดีก็ว่าบ่ดี มีสัจจะวาจ๋า กำอู้บ่หื้อโต้ษ เป๋นพิษ เป๋นภัยแก่ตนเองและผู้อื่นนะ เปิ้นก็ว่าก อู้กำออกมานี่ น่าฟัง น่าเจื้อถือเนาะ บ่เกิดความเสียหาย ตางธรรมเปิ้นเรียกว่า บุพพานี นี่ คนมีวาจาสุภาพไพเราะ เสนาะหู นะ นิ่มนวลอ่อนหวานขานเพราะ ฟังแล้วซาบซึ้งตรึงใจ๋ ใผๆ ก็อยากจะนั่งฟังอยู่ใก้ๆ เนี่ย บ่อดสู สมควรเรียกคนปากหวานนะ ตางธรรมเปิ้นเรียกว่า มัทุพานี นะ ดังกำว่า กำปากจ๋าหวาน เปียงตานสูนอ้อย สูนใส่ตวยมัทุนะ สูนตวยมัทุ จึงเป๋นอันว่า ถ้อยกำสำนวน กำอู้กำจ๋าของมนุษย์คนเฮานี่ มันจึงเป๋นปัจจัยสำคัญอย่างยิ่งเนาะ ตี้สามารถจะนำความเสื่อม ความเจริญ ความวิบัติล่มจ๋มมาสู่ตนเอง และก็สังคมส่วนรวม ประเทศชาติตวยนะ ตลอดเถิงมวลมนุษยชาติทั้งโลก ฉะนั้นจะหันได้ว่าทุกประเทศจะมีสถานทูตประจ๋ำไว้ว่าแน่ สถานทูตเปิ้นนะ เปื้อเป๋นปากเป๋นเสียงแตนรัฐบาล หื้อเข้าใจ๋กั๋น บ่ระแวงกั๋นนะ เปื้อว่าติดต่อมาก๊าขายกั๋นเนี่ย เจริญสัมพันธไมตรี จึงตึงก๋านบ้านก๋านเมือง ก๋านก๊าก๋านขาย ก็ต้องใจ๊ลิ้นใจ๊ปากเป๋นสำคัญเนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นสอนไว้ว่า หื้อ เรื่องอู้นี่มีอยู่สี่อย่างแถมแล้วดู อู้จ๋าเนี่ยมีสี่อย่าง คือ นึ่ง อู้ความจริงเนาะ อู้ความจริงเป๋นสิ่งตี้มีประโยชน์ สอง อู้ม่วนจ๋าหวานสมานจิตใจ๋ สาม อู้ถูกกาละ แล้วก็โอกาสตวย สี่ อู้ไปแล้วบ่เดือดร้อนกับตนและผู้อื่น ความจริงกำอู้กำจ๋านี่เป๋นกำเท็จ บ่เหลวไหลอี้นะ บ่เป๋นกำเท็จ บ่เหลวไหล บ่เสแสร้งเองนะ สามารถก่อประโยชน์แต๊จริง อ่อนหวานก็คืออู้ละลื่นหู ฟังแล้วเย็นก๋ายสบายใจ๋ บ่โหกหากหยาบคายนะ กำตี้ฟังแล้วประทับอกประทับใจ๋ น่าเคารพนับถือ บ่ใจ้ประเภทปากหวานกุ่นสุ่มแฮ่ ปากหวานกุ่นสุ่มมันเป๋นจาใด ก็ว่าอู้ถูกกาละเทศะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้นะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้ ควรอู้หรือว่าบ่ควรอู้ ก็กำตี้อู้สมควรแต่สถานตี้หรือว่าบ่สมควรนะ หรือว่าสถานตี้เนี่ย ควรอู้หรือว่าบ่ควรอู้นะ อู้ไปแล้วก็จะเสียหาย เป๋นสิ่งตี้คำนึงเนาะ อู้ไปแล้วบ่ทำความเดือดร้อน เพราะว่าคนเฮานั้น ในสังคมเดียวกั๋นนี่นะ อยู่ในสังคมเดียวกั๋นนี่นะ มักจะเกิดความวิวาทบาดหมาง นำความเดือดร้อนมาสู่ตนเองแล้วก็ส่วนรวม มีอยู่บ่น้อยนะ เกยปรากฏอยู่บ่อยๆ จึงควรระวัง พิถีพิถันอย่างรอบคอบ ก่อนตี้จะอู้จะกึ๊ด นี่ จะกึ๊ดจะอู้หยัง ความเดือดร้อนจะวุ่นวายก็จะมาหา จะบ่เกิดนะ ถ้าเฮามีสติในก๋านอู้ เรื่องปากเป๋นเอก เลขเป๋นโท รวมตึงก๋านกิ๋นนะ รวมตึงเรื่องกิ๋น ตึงเรื่องอู้ เรื่องอู้เรื่องจ๋า เสมือนเปรียบเหมือนนั่น เฮาสมมุติน่ะ ยำเฮอสองแคมอะนะ ยำเฮอสองแคม พอยกเท้าข้างใดข้างนึ่งแล้ว เฮอก็จะล่มจะจ๋ม นี่เนาะ ปากก็เป๋นประตู๋ หนตางตี้ไปสู่นรกอบายก็ได้ ไปสู่สวรรค์จั๊นพรหมก็ได้ ไปติดคุกติดตารางก็ได้นะ หรือว่าไปเพิ่มบุญบารมี หื้อมีโจควาสนาก็ได้นะ ฉะนั้นต้านสาธุชน และก็วิญญูชนตังหลาย เปิ้นว่าพึงพูดดี คิดดี ทำดี ปรารถนาดี ซึ่งกั๋นและกั๋น ความสุข ความสุขสันต์สวัสดี ก็จะบังเกิดขึ้นในโลกใบนี้อย่างแน่นอนเน่อ สมดังเตสนาพุทธภาษิตตี้ลิขิตไว้เบื้องต้นว่า โมกโข กัลยาณิยา สาธุ เปิ้นแปลว่า พึงเปล่งวาจางาม ไม่พึงเปล่งวาจาชั่ว ก๋านเปล่งวาจางามยังประโยชน์หื้อสำเร็จ และก๋านเปล่งวาจาชั่วนั้นทำความเดือดร้อนมาหื้อเฮานะ เตสนาวสาเน ในตี้สุดเนาะ ในก๋านทำ มาบรรยายธรรมเตสนาในครั้งนี้ ก็ขออำนาจคุณพระศรีรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ บุญกิ๋นบุญตานของป้อออกแม่ออกศรัทธา อุบาสกอุบาสิกา จงมารวมกั๋นเป๋นตบะเดชะ ปกป้องคุ้มครองฮักษายังป้อออกแม่ออกศรัทธา หื้อได้อยู่เย็นเป๋นสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัย อันตรายทั้งปวง หื้อได้เจริญไปโดยอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ตลอดกาลเป๋นนิจเทอญ นี่ อาตมาแสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย อดภัย ปากนั้นสำคัญจะได้เนาะ ก็ฟังกั๋นไป อู้ดีก็เป๋นสีแก่ปากนั่นกะเนาะ ถ้าตุ๊กข์จะยาก จะมั่งจะมี จะตุ๊กข์จะจ๋นก็อยู่ตี้ปากเหมือนกั๋นนะ อยู่ตี้ปากเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปเฮาเอาปอนกั๋นตึงหลงกั๋นเน่อ เอาปอนธรรมก่อน วันพูกตุ๊ลุงก็จะเสาะมรดกธรรมมาเตสน์แถมท้ายเนาะ พูกนี้มีกิจกรรมก่อน ก็จะมีก๋านไหว้พระฮับศีลนะ ยกวัดมาบ้าน จบจากนั้นแล้วก็จะเอาธรรมมาเตสน์หื้อศรัทธาได้ฟังเน่อ วันเสาร์ ทุกวันเสาร์จะเป๋นอย่างอี้เนาะ กิจกรรมเฮา เอาปอนกั๋นเน่อ ตึงหลงตึงหลายเนาะ ยะถา วาริวะหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ จบลงไป ศรัทธาญาติโยมตังหลายเนาะ ธรรมะขององค์พระสัมมาสัมพุทธเจ้ามีหลายเนาะ สัจธรรมมีเถิง 84,000 พระธรรมขันธ์ บางเตื้อบางทีก็เอาธรรมมรดกธรรมพ่องเนาะ มาเตสน์นี่ บางเตื้อก็เอาบรรยาย ก็มีสัพพะนานาเน่อ ในคืนต่างๆ นะ ตี้เปิ้นได้ขยายขอบเขตไปหลายตี้หลายตาง ฟังกั๋นหลากหลายเนาะ อันนี้เป๋นภาคภาษายองเน่อ ยอง ละปูน ป่าซางนี่นะ ยองมีทั่วไปเนาะ ดอยสะเก็ดก็มี สันก๋ำแปงก็มี แล้วก็ตังสันทรายก็มีนะ จากนั้นก็มีไปโตตุ๊ลุงก็มาในนามของอนุรักษ์วรรณกรรม อนุรักษ์ภาษาเนาะ อนุรักษ์ภาษายอง ภาษายอง ถ้ายองบ่อู้แล้วใผจะอู้ ก็เลยอู้ไปอะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย เอา อันนี้มาว่ากั๋นก่อน ต๋อนนี้ไปก็ตุ๊ลุงก็จะอู้เรื่องบ้านเรื่องจองพ่องไอ้นั่นเนาะ บ้านจองหอเฮือนของเฮานี่เป๋นตี้อยู่ตี้อาศัย ศรัทธาญาติโยมลองไปผ่อคลิปตางเมืองนอกแล้ว น้ำท่วม น้ำทุน้ำถาก บ้านไหลเป๋นหลังเป๋นหลังอะ หายวับไปกับต๋า ศรัทธา ไปตวยน้ำหมด แม่งัวโตควายลุ่มหายต๋ายจาก บางทีก็ตังจีวิตคนเฮาตวย เป๋นตี้อินดูเปิ้นต๋า มันมาฮอมนั้นน่ะน้ำ อินดูแต๊ๆ บ้านเฮาเมืองเฮาเนี่ย โอ้ย กิ๋นโมนตานหวาน ไปฟังน้ำฟังธรรมตี้วัด มันดังปิ้นหงปิ้นหามเนาะ ไปนอนวัดนอนวา นี่ บ้านใผปิ้นจาอี้พอง เอ้ย ว่าเปิ้นว่านะ บ้านตี้มีศาล ตี้มีเจ้านั้น คือปิ้นบ้านตี้มีเงินหมื่นเงินแสนเน่อลุงเน่อ มีเงินหมื่นเงินแสนนะ แล้วบ้านใผตี้ก้าขวดเหล้า กลมๆ แบนๆ อันนั้นปิ้นขาดแคลนแน่นอนว่ะ เอาซะมาเน่อ เปิ้นก้าเปิ้นขายก็มีเนาะ อันนี้ว่าไปต๋ามหนังสือม่วนงันสันเล้า ของอาจ๋ารย์บุญเพลิน ยาวิชัย บ้านไหนตี้มีละอ่อน บ้านนั้นเนี่ย ปุดโต้ จะมีเสียงกระจองอแง บ่าเดี่ยวนี้เฮาบ่ลำได้ยินเสียงละอ่อนไห้เด้ เมื่อค่ำยามคืนก่อนนี่ ยามมาปิ้นละอ่อนนะ อู้ บึดก็เฮินไต่ บึดก็เฮินเหนือ ละอ่อนมันไห้เมื่อคืนน่ะ แล้วเดี๋ยวก็ไห้เด่นพ่องก้า ไห้บ่คืนพ่องก้าไอ้น่ะ แล้วก็บ้านจองเฮาเฮินก่อนนี่ ละอ่อนมันมีปิ้นหมู่ ปิ้นหมู่มันหลายอะนะ เออ มันหลาย มัน โอ้ หลิ้นโป้งไตโอ่ง โป้งไตโอ่งอะนะ หลิ้นมอบ หลิ้นแมบกั๋นพ่องเนี่ย เนี่ย มนน้ำก่อนนี่มัน เดี๋ยวนี้ละอ่อนมา เกิดมาปุ๊บมันเข้าโฮงเฮียนอะ ก่อนนี่ปะโธ่ ปอโตใหญ่แล้วนะ มันได้เข้าโฮงเฮียนเตอแล ละอ่อนเนาะ แล้วก็บ้านไหนตี้มีเสียง เปิ้นว่าเสียงร้อง ปี่ร้องแหน่เนี่ย ก็บ้านนั้นก็คือเปิ้นซ้อมดนตรี เปิ้นซ้อมดนตรีเป๋นปี่เป๋นแหน่ เครื่องแห่ต่างๆ อี้นี่ ดนตรีมรดกธรรมปื้นเมืองเนี่ย เป๋นมรดกปื้นเมืองนะ อย่างเปิ้นแห่ก้องแห่กองก็ดี ก่อนนี้ไก่ตี้ว่าจะผูกแต่ปิ้นวันศีลเน่อนะ ของปู๋จาบ่จะตี๋โด เปิ้นจะตี๋ก้องตี๋กองปู๋จา บ่งบอกว่า เออ ผูกวันศีลแล้วลูกนี่นะ นะ ผูกเป๋นวันศีลแล้วอี้นะ เปิ้นจะตี๋ก้องตี๋กอง กองตี้ตี๋ดังโมน ระฆังก็เหมือนกั๋นน่ะ มันมีหิ่งมันน่ะ ระฆังนะ มันดังโมน แต่กองตี้เปิ้นตี๋แล้วดังนะก็คือกองเปตพลี แล้วก็เปิ้นว่ากองตี้เฮฮาปาร์ตี้นั่นนี่ เปิ้นว่า เออ บ้านตี้เฮฮาปาร์ตี้ บ้านนั้นอารมณ์ดีแน่นอนเนี่ย ละอ่อนนักอี้นะเนาะ มันกระจองงอแงกั๋น เวลากิ๋นข้าวก็โต้ จ้วยกั๋นกิ๋น กระจองงอแง เปิ้นว่าเฮินปาร์ตี้ แล้วก็เฮินไหนตี้มีความเดือดร้อนนั่นนะ เฮินนั้นขาดแคลนความสามัคคีเน่อ แน่ ศรัทธา จะไปขาดแคลนความสามัคคีเน่อ หื้อฮักกั๋นแปงกั๋น ปิ้นปี้ปิ้นน้องกั๋น เวลากิ๋นแล้วก็ขอหื้อล้างถ้วยจ้วยกั๋นเอ้ยนะเนาะ เมื่อก่อนนะ หนังสือนะ นักเรียน ป.3 ก็หา อิ่มเอ๋ยอิ่มก่อน รีบจะไปดูละครโหนหนัง ทิ้งสำรับถ้วยช้อนให้ลุงลัง อันมันจ้วยกั๋นน่ะ มันจ้วยกั๋นล้างอะ ศรัทธาเนาะ ถ้วยวานจานจ้อนก็ปิ้นระเบียบเรียบร้อยนะ เปิ้นว่า บ้านใดตี้เปิ้นมีกิ๋นมีตานเนาะ บ้านนั้นก็ปิ้นบ้านตี้ว่า โอ้ ส่งผลหื้อก๋านทำบุญ บ้านใดตี้มีกาด มีกาด กาตีเอ้ยกั๋นน่ะ เปิ้นว่าบ้านไหนตี้มีกาด มีกาตบ มีกาตี๋ บ้านนั้นนี่ปิ้นบ้านผีแน่นอน ว่าบ่สามัคคีกั๋นดูเนาะ ปิ้นปี้ปิ้นน้องนี่ ปะโต้ ตบตี๋กั๋น บุบโหตี๋ต๋ากั๋นเนี่ย เปิ้นว่าบ่สามัคคีกั๋น เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่า เปิ้นว่า อย่าได้ตัดก้อมสินเปียงกั๋น ปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสินเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า มันหนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั่งไส้ตันเฮา ปี้ปี้น้องน้องอย่าถือเฮา เขาจักปาเอาเฮาหมางใจ๋เป่าจ้อย อันนี้เป๋นกำ เขาหำ ปี้หนานชาญ ชัยมังเนี่ยนะ เป๋นป้อครูเก่า ตุ๊ลุงเปิ้นเสี้ยงบุญไปละนะ ปี้หนานชาญ อยู่ตางสันก๋ำแปง บงป่าเอื้องปะนะ เปิ้นก็มอบเขาหำหื้อเนาะ เขาฮำสามัคคีดู มีความสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น บ้านปี้เมืองน้องก็มีความสัมพันธ์ แต่บ้านใดตี้มันตบมันตี๋กั๋นนั้น บ้านนั้นมีผีแน่นอน มีก๋าบุบก๋าตี๋กั๋นนี่นะ ผัวเมียก็เหมือนกั๋นแหละ ด่ากั๋นนะ ด่ากั๋น ทอกั๋น ปิ้นวอกปิ้นก๋างนี่นะ เพราะว่าเตวดาฮักษานี่ ตนดีออกไป เอาผีฮ้ายเข้ามาอยู่แตนว่ะนะ จุ้ยหื้อกั๋น ตี๋กั๋นเตื้อๆ เอาบ่ะ เอา จะหันได้ว่าเรื่องหยังก็เตโจยาโมน่ะเนาะ เอา เตโจนี่กับยาโมนี่ปิ้นเปิ้นกั๋นเนาะ เปิ้นมาโดยกั๋น เปิ้นสัญญากั๋นว่า กั๋นเฮาตกลูกตกเมย์แล้ว ใผได้ดิบได้ดี เฮาจะบ่ลืมกั๋นนะ ใผตกตุ๊กข์ได้ยาก เฮาจะไปยืมสตางค์กั๋นอี้นะ ปอดีเตโจนี่เปิ้นได้เมย์ดีกับนางจันตานี่ โอ้ เป๋นเมย์แก้วเมย์แสงโด แล้วก็ยาโมนี่นะ ได้นางมาริกาเป๋นคนทุศีลโด แหม ศีลบ่เสมอกั๋นนี่ ศรัทธาบ่เสมอกั๋น อยู่กั๋นบ่ได้ ศรัทธาญาติโยมตังหลายเนาะ เดี๋ยวกลับไปฟังโทรมาเตื้อเน่อ อันนี้ตังใดจ๊ะ ตุ๊ลุงลืมปิดเพลงอะ ปิดแล้วเหรอ อ้าว ศรัทธาญาติโยมตังหลาย เฮาเข้ามาตันจบสักกำเหย เดี๋ยว ตุ๊ลุงก็ สันเตอก็กำมันตึก ถ้ากำมันตึก เดี๋ยวตุ๊ลุงจะผ่ออันนี้ก่อนเนาะ ผ่ออันเปิ้นตักตังไลน์มาเพิ่มเติมก่ออี้นะ ไม่มี แม่เอมเนาะ แม่ศรีทร หนองบัว ไชยปราการ ก็ได้เอียด มีหลายเนาะ อันนึกว่าเปิ้นมีสังกะ ศรัทธาญาติโยมตังหลาย ประกาศข่าวสารงานบุญนำก้ำก่อนตี้จะได้เปิดสายรอบสองเนี่ยนะ ศรัทธา วันตี้ 22 เนาะ 22 กันยานี่นะ เป๋นวัน 8 ค่ำเนาะ เดือน 12 ออก 8 ค่ำ ตางวัดพุทธนิมิตร ตำบลสบเตี้ย อำเภอจอมตองนะ ในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อต้านพระครูอินทญาณรังสี เปิ้นก็เจริญอายุมาได้อยู่ 7 รอบเนาะ 84 ปี๋แล้ว เปิ้นจะมีก๋านทำบุญฉลองอายุวัฒนมงคลสืบจ๊ะต๋าหลวงเนาะ สืบจ๊ะต๋าหลวง ศรัทธาญาติโยมก็ไปรวมมุทิตาจิตกั๋นเนาะ เปิ้นจะฉลองพัดยศตวยนะ ช่วงเจ๊าก็จะมีก๋านสืบจ๊ะต๋านะ สืบจ๊ะต๋า แล้วก็จะมีก๋านตอดผ้าป่าสมทบทุนในก๋านสร้างหอพระไตรปิฎกตวยนะ ช่วงต๋อนบ่ายก็จะมีก๋านทำบุญทักษิณานะ ตุ๊เจ้าสาว ตุ๊เจ้าครูบาอาจ๋ารย์แถมสุดนึ่ง ในวันตี้ 22 เนี่ย ศรัทธาก็ขอบอกเอิ้นเจิญจวนปี้น้องศรัทธาต๋ามใก้ต๋ามฮิม ไปรวมแสดงมุทิตาจิต ใผจะไปฮับสังฆตาน จะไปแสดงมุทิตาจิต จะไปเปิดโฮงตานข้าวน้ำโภชนะอาหาร ก็เจิญได้ วัดพุทธนิมิตรนี่เป๋นวัดตี้เปิ้นมีโฮงเฮียนตุ๊พระเนาะ ศรัทธา โอ้ วัดเปิ้นกว้าง และตุ๊ลุงเกยไปนะ วิหารเปิ้นก็งามนะ หลวงพ่อเปิ้นก็มีเมตตาธรรมสูง หุมกิ๋นหุมตานเนาะ ในสมัยตี้เปิ้นเป๋นเจ้าคณะผู้ปกครองน่ะ เปิ้นไปหมดอะ ขึ้นดอยลอยห้วย ตี้เขตปกครองเปิ้นมีไหนไปหมดอะ ขุนแปะกาอี้นะ เปิ้นก็ไปนะ ขณะนี้ ปัจจุบันนี่ก็ในเมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะ เปิ้นเป๋นดำรงตำแหน่งเจ้าคณะอำเภอจอมตองเนาะ เจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหารเนาะ แล้วก็ในเมตตาธรรมอาจารย์พระครูสุจิตปัญญารัตน์ อันนี้ก็วัดบ้านแปะนี่เปิ้นเป๋นรองเจ้าคณะอำเภอจอมทองนะ ฉะนั้นก็ไปโฮมกิ๋นโฮมตานกั๋นเนาะ ในวันตี้ 22 กันยาเนาะ ศรัทธาญาติโยมนะ ข่าวสารงานบุญอื่นก็ก้อยประกาศวันพูกเจ๊าเนาะ กิ๋นสลากหากไม้ต่างๆ แถมแต่ละวัด แต่เจ๊าก็มียายพรร้องวัวแดงมาเป๋นเบอร์แรกเนี่ย แม่พิมพ์บ้านป่าแดดดอนใจนะ หลวงพ่อกฤษพุทธอุทยานปางโมกข์เชียงดาว แม่น้อยท่าโทก ฟังอยู่ก้ามเดี๋ยวเนี้ย ทุ่งฝาย แล้วก็คนเฒ่าโบกก้าง แม่มะลิวัลย์พิเคราะห์งาน บ้านค่ายแม่อายปู้นเน่อนี่นะ แม่ศรีกูล ตันตุละ บ้านหนองร่อง ลำปาง แม่ลัดดา อำเภอเมือง อยู่ลำปางปู้นเหมือนกั๋น ฟังอยู่นะ แม่นางอวน ร้องกองข้าวสันก๋ำแปง แม่บุญปัน สบเตี๊ยะ ปี้น้องโซนใต้เน่อ จอมตองนะ แล้วก็มีแม่จันสม มณีจักร แม่อาย ปุ้นหลังกาดแม่สาวนะ แม่ศรีนะ นี่เปิ้นอยู่อำเภอเมือง อำเภอเมียง ลำปางนะ นี่นะ นี่เจ้าได้ 12 บ่ ได้โลงปอดีนะ เหลือแถม 13 นาที จะลองเปิดสายช่วงสุดท้าย ศรัทธานะ ใผจะโทรเข้ามา ช่วงตี้สองนี่ก็สายจะห่างพ่องเน่อ จะโทรมาก็โทรมาตี้เบอร์ 0899556506 นะ อี่ป้ออี่แม่เขาเตรียมได้ไปวัดไปวาเนาะ วันนี้นะ พูกบ่ยังเน่อ พูกมาเฮาเอาศีลเอาปอน โยงเข้าบาตรกั๋น โยงเข้าพระเจ้า โยงขันแก้วตังสาม โยงยอกุลหลงกุลโลม แล้วก็แผ่เมตตา อิตังยังกิญจิ วันตาน้อย วันตาหลวง ตุ๊ลุงทามาเน่อพูกนะ ตุ๊ลุงทาจะมาตวย เจริญปอน เจ้า แม่บัวพัดฟังเน่อ อ๋อ แม่บัวพัด ครับ อ๋อ ก็ทำเรื่องสุริยาน่ะ เจ้าสุริยาขับน่ะ ผมก็ ต้น ตี้เน้นรักก็เน้นรักก็รอฟัง ตี้เน้นรักก็รอไปฟังธรรมเนี่ย ก็เยอะ อันจากจันทคราสกุมารกะ จันทคราสกุมารนะครับ จันทคราสกุมารนะ เดี๋ยว แต่ว่าฟังเน้นรัก ก็เล่าเน้นนี้นะ ก็เอาฟัง เอาวันนี้ไปฟังกับเจ้าตี้ ตี้เน้นรักเอานะ เป็นธรรมนะ เหมือนกั๋นนะกะเนาะ ธรรมผูกเดียวกั๋นน่ะ มันโน่นเหมือนกั๋นนะ เอาฟังก็เข้าใจเนาะ แม่นน่ะ กำลังใจทุกองค์นะ ยินดีแม่บัวพัดเน่อ สาธุ สาธุ 0899556506 กั๋นเฮาได้อย่างเน้นหลักเนี่ย โธ่ สุดยอดละนะ ละอ่อนก็ฟังได้ เจริญปอน ไหว้สาธุนะ โอ้ นะครับมา เมื่อวานนี้ก็ โอ้ น่ะ ลุงส่งซองมาแล้ว ห้างต่ำ ห้างต่ำ อัน สบายดีกั๋นนะเนาะ สบายดีค่ะ จะฝนตกก่อ ตกอะ 2-3 วันแล้วนี่ตกนะ เดี๋ยวนี้มันมืดได้ คืนแล้วนี่ก็บ่ตกเนาะ แล้วก็มืดแล้วก็แดด มืดเจอ น่ะ ลุงส่งซองก็สบายดีกั๋นหมดเนาะ สบายดีเหมือนกั๋นหมดอะ ว่าเมินบ่ได้โทรหาเนาะ โอ้ ยินดีอะ ยินดีน่าโทรมาเน่อ หรือว่ามาบ่เช้าวานกะ ก็ปัดใจลืมแหละ ไปเป๋นหยังก่อ วันนั้นก็ไปนอนตี้หากะ กุฏิหลวงพ่อ กุฏิรับรองนะ บ่เช้าวาน่ะ เป๋นหยังเน่อ เอาไปเนาะ ว่าไปก็ไป มาปัดใจลืม มีอันแม่บ้านคนนึ่งเนี่ย มีใผ ตุ๊ลุง มีแม่คนเดียวเนี่ยตี้มานะ ห้างต่ำไม่รู้ว่า ฝากความคิดถึงไปหานะ ลุงส่งซองเนี่ยนะ คำคนนั้นเองอะ ไว้นะ ยินดีนะคำเน่อ โอ้ สาธุ สาธุเน่อ นี่ น่ะ ลุงส่งซองเนาะ จากปุ้นห้างต่ำนะ ห้างต่ำก็คือ ตำบลแม่นาวาง อำเภอแม่อายปู้นนะ ก็ฮิมอันสันห้างปู้นนะเนาะ ป้อบุญศรี ยานา เขาก็ฟังอยู่ก้า ป้อเล็งณรงค์ก็เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เจ้า เจ้า แม่หยัง แม่หยัง แม่ศรี ชัดเจนดีเนาะ เจ้า ยินดีนะแม่เน่อ แม่โจ้ สาธุ สาธุ 08 จ้า 0899556506 สายนี่เปิ้นมาสองเตื้อแล้ว พระอาจารย์เน้นหลังอย่างกะ เจริญ อันนิมนต์นะครับเน่อ เจ้า ไหว้สาเจ้า โอ้ โอ้ แม่ศรี แม่ศรีทอนนะ เฮ้ย แล้วก็ว่าเน้นหลักว่ะ แม่ศรีทอน หนองบัว ชัยปราการเนาะ ลูกวัดมาก็มาตี้หาตุ๊ลุงเนี่ย โอ้ วันนี้เปิ้นไปฟังธรรมกั๋นเนาะ เจ้า ค่ำมาก็ไปนอนเจ้า โอ้ นอนวัดดีแล้ว ดีแล้ว สงบจิตสงบใจ๋ตังวัดเนาะ เจ้า ขอบคุณหลายๆ เจ้า เปิดไป ชัดเจน สาธุ สาธุ อนุโมทนา สาเจ้า 0899556506 เจริญปอน ไหว้สาตุ๊ลุง โอ้ ปอนานโจ้ยอะ โอ้ อุ้ยหนานมาแล้ว โอ้โต 96 แล้วนะ อุ้ยหนานนะ 91 นะเนาะ 91 อุ้ยหนาน ฟังเน่อตุ๊ลุงเน่อ ดีกะ ว่าก่อน เช็คเขาไม่ได้ เป๋นหยังอะ ป่าแพง อันนี้เปิ้นเรียกว่า อ๋อ ยินดีนะปอนเน่อ ลุงอยู่ดีมีสุข อุ้ยนะ เออ สาธุ สาธุเน้อ อนุสรณ์สถานสี่ครูบาเน้อ อันนี้อุ้ยหนานเปิ้นนะ อายุเปิ้น 91 แล้วนะ แข็งแรง ศีลจ๋ำดี เวนตานฮ้องขวัญได้หมดอะนะ นี่นะ อุ้ยหนานเปิ้นอยู่สมัยครูบาแล้ว เจริญปอน ครับ ไหว้สาเจ้า ตุ๊ลุง เออ แม่อยู่บ้านไหน แม่สุพล อยู่บ้านหนองยาง อำเภอเมือง จังหวัดลำปางเจ้า แม่สุพลนี่เนาะ สุคนเจ้า เออ สุคนคิ้วเหลี่ยมนี่นะ เออ สุคน สุคน จ้ะ เออ อยู่บ้านหยังเหรอ อยู่บ้านหนองยาง เออ เจ้า แต่หนองยาง อำเภอเมือง จังหวัดลำปางเจ้า เออ หนองยาง ฟังตุ๊ลุงอยู่เจ้า อ๋อ เมืองลำปางเนาะ เจ้า ลำปางมาหลาย ชัดเจนดีเจ้าตุ๊ลุง โอ้ ชัดเจนดีเนาะแม่เนาะ ฟังบุญญาวาสเนาะ เจ้า เจ้า บุญญาวาสเจ้า ดีแล้ว เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเจ้า โอ้ ขอบคุณหลายๆ เน้อ เจ้า บุญฮักษาเน้อ เจ้า ฟังตลอดเจ้า เออ ทุกคนทุกคนเจ้า สาธุ สาธุ พวกเจ้าถ้าเปิ้นถ่ายทอดก็ฟังแถมนะ ขอบคุณอาจ๋ารย์แอมเด้อเน้อ เจ้าหน้าตี้ดีเจเฮา เจ้า เจริญปอน เจ้าตุ๊ลุง แม่หยัง แม่จุกเจ้า จุกบ้านดอนตันลำปางน่ะเจ้า อ๋อ แม่สุกบ้านดอนตันเนาะ เจ้า ฟังอยู่เด้อ หื้อก๋ำลังใจ๋เด้อ บ้านดอนตันลำปางนะเนาะแม่เนาะ เจ้า โอ้ ปี้น้องลำปางเปิ้นฟังกั๋นหลายโลดอะ เจ้า เจ้า สาธุเจ้า เออ เดี๋ยว ก๋ำลังใจ๋เด้อ ยินดีนะแม่สุกเน้อ เจ้า โอ้ เจ้า สาธุ โธ่ ถ้าว่าเปิ้นออนไลน์ก็ขอกราบขอบคุณในเมตตาธรรมอาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธีเน้อ เจ้าคณะอำเภอวังเหนือ เปิ้นเป๋น ผอ. แล้วก็ตางสถานีวิทยุโดยท่านอาจ๋ารย์จิรศักดิ์ ปันลำ ด็อกเตอร์นะ ตี้เปิ้นก็เกี่ยวสัญญาณนี่ไปตวยเนาะ เปลี่ยนกั๋น ว่าเฮาก็ฟังเปิ้น วันนี้เปิ้นก็ฟังเฮาเหมือนกั๋น เจริญปอน สายตี้ 20 นมัสก๋านเจ้าลุง เออ แม่หยังจ๊ะ ทองเจ้า อ๋อ แม่ทองสันป่าแดงเนาะ เจ้า ฟังตุ๊ลุงอยู่เด้อ โอ้ สันป่าแดง ฝาง ฝนตกเหรอแม่ทอง เออ ฝนมันย้างตุ๊ลุง ฝนมันย้างหื้อพ่องอะเนาะเน้อ เจ้า เออ บอกหื้อมันย้างหื้อพ่องเกินนี่ก่ะ ไปเดินเนี่ยเปิ้นเน้อ เวลาเปิ้นแล้งก็ว่าเปิ้นแล้งอะ บ่เด้อเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเด้อ ขอบคุณแม่ทองนักๆ เน้อ เจ้า สาธุ ปี้น้องเมืองฝางก็จะมานะ วันตี้ 16 เนี่ย โยมกนกพิษเขา แม่จงดีเขาเนี่ย แม่บุญปันเขา เจริญปอน เจ้า ไหว้สาเจ้า เออ ปี้น้องลำปางอะ แม่หยัง แม่พิสมัยเจ้า อ๋อ แม่พิสมัยเนาะ แม่ฟังตั้งแต่ 3 โมงมาแล้วเจ้า บ้านนางแลเนาะแม่เนาะ เจ้า บ้านนางแลเจ้า บ้านนางแล ชัดเจนดีเนาะ ลำปาง เออ ได้ก่ะ เจ้า ลำปาง ฟังจะ 2 ชั่วโมงแล้วเจ้า แม่เป๋นก๋ำลังใจ๋เน้อ ขอบคุณแม่พิสมัยเน้อ บุญฮักษาเน้อ อนุโมทนา เจ้า สาธุ ลำปางนี่เปิ้นฟังกั๋นหลายเน้อ ศรัทธาญาติโยมตังหลาย เอิ้นไปหาตังอาจ๋ารย์พระมหาสมชาติตวย โอ้ อันนี้เปิ้นสู้จีวิต เดี๋ยวนี้ซ่อนหลังคาทำแล้ว เปิดหลังคาเก่า ปวด 30 ปี๋ว่ะนะ เดี๋ยวเอาอย่างหนากาจ้างค่ะ ใผจะไปฮอมเปิ้นก็แผ่นละ 50 กู้ 100 เน้อ ดินกระเบื้องมูลค่านะ อย่างหนากาจ้าง ดินลอนกู เปิ้นจะทำเองเลยก็มีนะ ปุตโต หน้าดำคำเขตเน้อ อาจ๋ารย์มหาสมชาติ ชาตะปัญโญนี่นะ เปิ้นซ่อมแซมนะ ก็มีญาติธรรมญาติโยมก็มาโฮมกั๋นเนาะ ใผจะเป๋นเจ้าภาพดินกระเบื้องมุงหลังคา อยู่ฮ่มอยู่เงาก็เจิญกั๋นได้เน้อ แล้วก็กึ๊ดสร้างห้างแป๋งตี้ไหนก็ดีเนาะ ช่วงนี้ก็ช่วงแต่เปิ้นจะกิ๋นจะตาน บางวัดเปิ้นบ่ตานกั๋นแล้วนะ อย่างเถิงเดือน 12 บ่ก๋างวาสาก็เอาอะตุ๊ไอ้นะ เฮาดูเปิ้นบ่แล้วแล้วเนี่ย ตานน่ะ เจริญปอน น้ำสายสุดท้าย ตังใดจ๊ะ อ๋อ แม่มะลิวัลย์ ฮอมไปแล้วเหรอเจ้า มหาสมชาติอะ อ๋อ แม่มะลิวัลย์เนาะ จิรพีพันธ์ ฮอมแล้วเจ้า อ๋อ ดีแล้ว ดีแล้ว ยินดีนะ เจ้า แม่เน้อ หลายวันแล้วเจ้า โอนไป เออ อ้าว ขอบคุณหลายๆ จบเวลาตุ๊ลุงปอดี จบแล้วเนาะ เออ ตะกี้แห่งตำเขาโทรไปกะเจ้า น้าคำ น้าคำ อ๋อ น้าคำโทรมา น้า อันนี้น้าโดยแต๊เลยนะ น้าโดยสายเลือด หน้าพัน หน้าถิน หน้าตูม ปะเล็งโลดเขาน่ะ หน้าถมเขา หน้าหอมไก่เขา หลายอยู่เน่อ ปี้น้องเปิ้นกระจัดกระจายอยู่กั๋นน่ะ แผวแม่ขี้แม่ขานี่ก็มีนะ แผวหล้าแดงอยู่นะ อยู่แม่ฮางก้า หล้าลูกน้าแดงอะ ก่อนเจ้าปอพญาแลอยู่ปู๊นโด ปอลงแลอยู่ปู๊นโด ต้มก่อนนี่ก็ตุ๊ลุงไปเลิงเหมือนกั๋นนะ สมัยแต่ก่อนอะ เจริญปอนเน่อ อ้าว จบเวลาตุ๊ลุงปอดี วันนี้ก็อู้ผิดพลาดประก๋านใดก็ขอสุมาอภัยกับป้อออกแม่ออกศรัทธาญาติโยมตวยเน่อ ตี้ว่าอู้ไปแล้ว ผิดพลาดประก๋านใดก็ขอสุมานะบัณฑิตนักปราชญ์ตวยนะ ได้เตสน์น้ำเตสน์ธรรมไปก็ดี คัด เปิ้นเรียกว่า เอามาคัดกั๋นไปก่อน แก้คัดไว้ก่อน อาจ๋ารย์พระครูเปิ้นบ่ได้เข้ารายก๋าน ตุ๊ลุงก็แก้คัดไว้ก่อนเนาะ อาจจะโมนเหมือนอาจ๋ารย์พระครูนี่โมนเนาะ เตื้อหน้าก็มาฟังเปิ้นแหมกั๋นเนาะ พูกเจ๊านี้ตุ๊ลุงก็ยังมาอยู่เน่อ ตี 3 นะ สถานีแห่งนี้ กิจกรรมในวันพูกนี้เนาะ เอายกวัดมาบาด อ้าว โจคดีมีชัยเหมือนกั๋นกู้ก้อกู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง